যে সাহিত্য দিয়া, কিন্তু সাহিত্যর আগে যে এলার ভুবনাগ আছে, বিজয় দাই বারো আমার ত্রিপুরার বিমল সিংহ, মন্ত্রী বিমল সিংহ কাকার লগে মি মোর দূরে কিঙ্গালা লইয়া অর্থ করি মি তার কাজ করুরি। দ্বিতীয়ত আজি আরাক গিরক আগ আছে, ও গিরকর সম্পর্কে আমি একচুটি মাতে, যেহেতু রামকৃষ্ণ সিংহ, যেহেতু রামকৃষ্ণ সিংহ, জেঠাবার প্রতি মোর শ্রদ্ধা থাকে, যেহেতু জেঠাবার মাতা করিয়া রঞ্জিত সিংহ গিরকর য়ারিয়া। রঞ্জিত সিংহ গিরকরে অনেকগই চিনেছি, অনেকগই নাম শুনেছি, কিন্তু অনেকগই না শুনতে পারে। ওখানে তার সংক্ষিপ্ত পরিচয় আমি তাই গিরক এগো শিউরগুলোর মানুষ। তা আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে ইয়ে বসিল। তা সারা জীবনে আমি আমার সাহিত্য আন্দোলন নীরব সেবারি আগে আছে। তার হাবিত্ত ডাঙর গুণহান আছিল তাই যেদিন বিমল সিংহ গিরক দোষী আতঙ্কবাদী রাতে, উগ্রপন্থী রাতে, আস্তা ত্রিপুরাগত ওবাকা গাড়ি চলাচল বন্ধ ছিল। মানে সরকারিভাবে তানু বন্ধ করেছিলাম। তে ও শ্রাদ্ধ জানার কা বুলিয়া, তানু লুয়ার পার কতগো, আমি গাড়া কতগো, আমি দেখালাম। ওটার মাঝে এর যে ডরাহান আছে তাই, আতঙ্কবাদী, আতঙ্কজনক পরিস্থিতি আর নাই। ও পরিস্থিতি না, তানু একদিন দুদিন করিয়া, 3 দিনে গিয়া তানু কমলপুরে পৌঁছিয়া। এরে বর্ণনা হান, তাই করিয়া গেছে, তাই লোয়ার পাত্রগুড়ি নিকুলের সাহিত্য পরিষদর মুখপত্র হান, কালর কথা বুলিয়া। তে মি অনুরোধ করুরি, এরে লেখা হান, এরে ভ্রমণ কাহিনী হান বা এরে যে ব্যক্তিগত অভিজ্ঞতা হান, আমার সাহিত্য পরিষদর সম্পদ হান হইয়া থাক, এহানাত ইকরা আছে, যে তার যে যে গিরিগিথানি বিমল সিংহ গিরক দৌনার সময় না গেছিলা, এতে তার চাক্ষুষ অভিজ্ঞতা হান পাবার তাই, যে দিনে দিনে যে নিক্কা নিক্কা দিনর যে অভিজ্ঞতা হান, ওহান উল্লেখ করেছে। কিসাদে মানু লোক মিলে কারেছি, কিসাদে বাংলাদেশ হান, ত্রিপুরা হান একাকার ছিলা, ও কথা ওহানাত আছে। মানে এসাদে লেখা তা লেখে পারানি গুণহান আমার রঞ্জিত সিংহ গিরকরতা আছে। মি ও গিরক তুমি আজ শ্রদ্ধাঞ্জলি কাজ করিয়া, আজ মি একটু সংক্ষিপ্ত। ধন্যবাদ। ঠিক আছে, লাইভে যুক্ত থাকেন। এবাকা আরকু আমি হারপিতা না, তার আমি অনুরোধ করব, সাহিত্য পরিষদর আসাম রাজ্যিক কমিটির সাধারণ সম্পাদক দেবেন্দ্র সিংহ গিরক এ সম্পর্কে তার যেটা আমাদের হাওড়া। এবং আজিকার শোকসভা প্রতিবেশী সাহিত্য সংস্কৃতি মহাসভা সাহিত্য পরিষদর পক্ষ থেকে কৃতজ্ঞতা আর শ্রদ্ধা জানিয়ে মাতানির আগে বর্তমানক মইল আজিকার বক্তা তার যথার্থ যেমন যে বক্তব্য যেমন অন্য কোনো দিন না শুনেছি, ওটা আমার শুনিয়ার পারানি। এমন এমন নুংশি আছে আরে, বিশেষ করে মি, ওলা মি রায়সরণর নাম ধরে আরে। রাগ আছে যে মাত্র সাথে কলম বদল তো আমি তারা সাহিত্যিক আও। রত্নদি, মোর দিস পানি। রাজেশ্বর আজিকার বক্তব্য আমি বলে, তাতে আমার তাতে কলম ধরে মানু আছে। আমাদের হাতে হাতে যেমন রাজেশ্বর আমি হারাসি করা। রাজেশ্বর আজিকার বক্তব্য আর আমি আশা করব এটা যদি রাজেশ্বর যদি আমি সাহিত্য করতে পারি, হাতে হাতে সে ক্রিয়া চলে যায়, তাহলে আমি আর আগেও আমার লই আগত বা সমাজে লোক আলো পেতাম না। রাজেশ্বর বক্তব্য আমি কোনো মরাং লাগে। রাজেশ্বর দাও, লাগে। তবে আজিকার পূজা না, তো তা সত্যজিতে সাথে বক্তব্য আছে, নিমর কথা আমি পিছনে মাততে পারি। কোন কোন দিয়ে সাথে কলিং সিনেমাহান ডাকনাও। করতে, কলিং সিনেমাহান দেখলাম যেতা আছে, না, যেসাদে লেখেছি, এত হবা গল্প আর। সত্যই তো ঠিক ঔসাদে ঘটনা হলো, এরকম কি ম্যাগাজিন আর? সুশীলদার, সুশীলদার স্মরণী ভাবনা, এমন ভাবে। আমি তে বাক্কা আমি করে পারি না। আমি আজি যে দাবি করছি, আজকে আমাদের একজন বিশিষ্ট সাহিত্যিক, ওনার শোকসভা হচ্ছে এখানে। তাই বন্ধুরা, আপনারা জয়েন করেন, শুনেন অতি মহামূল্যবান কথাগুলো। একজন বিশিষ্ট কবি সাহিত্যিক প্রয়াণ হয়েছে, সেই কারণে আজকের এই শোকসভা। তাই আমি বন্ধুদের কমেন্টে রিপ্লাই দিতে পারবো না। লাইভে জয়েন করার জন্য অশেষ ধন্যবাদ। মনে কোনো কিছু নেবেন না। ঠিক আছে। এটি একটি শোকসভা তো, তাই আমি আপনাদের রিপ্লাই দিতে পারবো না, বলবো যেন। যে কন্টিনিউ কলম চলে না, মানে, তার চুপ। এবং বিজয়দা আঘাত না পাচ্ছে তো না, সাহিত্যর ক্ষেত্রে আঘাত পাচ্ছে। এবং মি এখন ফোকরাতে বাধ্য হইতে পারি। সাহিত্যর ক্ষেত্রে বিভিন্ন জায়গায় আঘাত পাচ্ছে। কিন্তু আমি হাবি দায়িত্ব যে কোনো মতে, আগে তো দাদা বলে, দাদা, দাদা, আইলো, দাদা বলে, সেটা চেষ্টা করেছি, তাই কি তাই যেমন তারা দিয়েছি, তারা কি তা বলেছে বলে আর কি। বিবার ওখানে এখন দাদা বলেছে, আমি ফ্রেন্ড বলে আর কি। পুরা দাদাইও ভালো আছি। বিজয়দা বিভিন্ন জায়গায় সাহিত্য আঘাত পেল। আর দেখছি, পুরা দেখছি, আর এখন কত করে মানে বিষয় করুন। তার যে তালিকা এলো, আমি খুব জানি করা যেটা অন্য আঘাতপ্রাপ্ত, যেটা যেমন আরো মান আঘাতপ্রাপ্ত আছে। যেমন মোটামুটি মিও যেমন সরিতা, হিন্দুস্তান টাইমসর মান্থলি হিন্দি ম্যাগাজিন সরিতা। সরিতা ওনার বিভিন্ন হিন্দি কবিতা দেখতে মিতে, মিতে বড় যারা যারা মানুষ, মিতে ও তার যাবে আমি যাবে রিটার্ন আগে আইতে যাবে, ওনার দেখবো। তো সরিতার মাঝে হিন্দি কবিতা আমি যাবে বারো। মোরা হিন্দুস্তান টাইমসর সরিতার যে সম্পাদক আপনারা চিঠি আনলে তো, ইয়ার আমি চেষ্টা করি। এর উপরে ধন্যবাদ দেব। কিন্তু বিজয়দারে আমার মানুরে আরাখানি চেষ্টা করেছে, হ্যাঁ, আমাদের বিজয়দারে আমার মানুরে আরাখানি চেষ্টা করেছে, কিন্তু ওই হিন্দুস্তান টাইমসর তাও তো হিন্দি ওয়ার না পাবে, আমি হিন্দি কবিতা আনতে শুয়া, ও সেগা আরাখানি চেষ্টা করে ভারতে এর সাথে লাগে, এখন কিন্তু বিজয়দারে না পাচ্ছি না, তারা ইয়ে পাচ্ছি না। মানে, খেতাখানা দেখি আর। এটা হুনতে হুনতে মোর টিকানে, টিকানে বিশল্যকরণী। বিশল্যকরণীর পিছে পিছে, বিশল্যকরণী পমিতর যে হান্দি বুলি গাড়ি, যে মানে, পমিতর বুললে, সময় পমিতর বুলানির লগে লগে তুই মানে কথা আনতে কি আছে, আহিতা, আহিতা। ওখান স্টার্টিং হই এবং লগে লগে পরাণ, পরাণ। পরাণ যে হান। ভিতরে পমিতর। ইয়ে হান, মানে, নাইলে আরে নিয়ে গেল, ইয়ে নিয়ে গেল, প্রতিশ্রুতি দিলু, দিলু মানে কি, অপরলা মানে। অপরলা। অপরলা। তো ওখানোর আগে, ইয়ে হয়, সুরমা মার যে হান, ডাহিকা মারি মারি। সুরমা মার, ডায়েরি আমি করা মারিয়া, বহুত সময় মারিয়া নিকালি। ডায়েরি আগেকার রাতে, কালি এই কপি পানি টিকা, এটা কি তারপরে ডায়েরি বিভিন্ন খেলার য়ারি সাহিত্যতে আছে। লগে লগে খেলার য়ারি সেন্দা লাইট গলি আর ক্যারাম বোর্ড। তবে তার যেখান মাঝে নাই, তিনগো, চারিগো প্লেয়ার ক্যাপাসিটি। যেবাকা আদেছে, ও বলে তার মানে পারদর্শিতা বানায়। ওহান আমি ক্যারাম বোর্ড ঠিক করিও আছে, ক্যারাম বোর্ডে ব্যাডমিন্টনে। তুমি যত আবার যত মোবাইল কামাই থাকে, তুমি যদি ক্যারাম বোর্ড করে তুমি হাবি হো, তাহলে সুতরে ওর যত বাজারে যেতা carrom board competition, competition করে বা পাঠক বাজারে ক্যারাম বোর্ড করে, নিবার সাইকেলে আনা খেলা আমি, লই লই আছে, ওর সাথে বিজয়ীরা খেলার দিকে, সাহিত্যের দিকে, এবং লাস্ট করে হান দুই দিন আচার মাদানো খান আমি না নিতে। ওদিন আমার লাচিত গল্প কোনো কারণে তাই করতে করতে করানি আসবে না। আমার পুরো শুরু হয়, খানি না পারে। ওদিন আমি পুলিশ তাও বিজয় দল ওদিন খান করতে কোয়া না। লাস্টে দেখা না যায়। কিন্তু ওদিন সমুদ্র গিরকে নিশ্চয়ই ফোন করতে। নিজেরা নিশ্চয়ই ওরা 3:45-এ ফোন করেছি। মোর কথা হতে ফোন আনা আছে, ফোন আছে দা আলাদা আছে। ও ওরা লাস্ট করবো, তারপরে বলেছে, ও বলে দেয় না। ওটা কি শেখার ফোন, 5টা করে মানে, আজি তো চিন্তা আরম্ভ করে পারে আমার সাহিত্য পরিষদ। যদি কামও আমি যদি সাহিত্য পরিষদ যদি স্মরণিকা আরম্ভ করে পারি, তাহলে আমার আজিকার তাকে আমি চিন্তা করি সাহিত্য পরিষদ। এলাকা দাদা, আমার টাকা দেনে কি জান, 10 টাকা দুনিয়ার গো। সাহিত্যিক বিয়ে সম্পর্কে নাই, নাইলে দুগো উঠারা। নাঙে না গন্ডগোল অইয়া দুগো উঠারা। সন্তপ্ত পরিবেশ আহানর মাঝে আমি আমার সাহিত্যর হাকহানাত্ত উজ্জ্বল তেরাগরে মানকরিয়া বহেছি মুহূর্ত আহানর মাঝে। উজ্জ্বল তেরাগ আমার একদম বেলি, আমার এই মুহূর্ত আহানর মাঝে। তার উদ্দেশ্যে আজি যে শোক সভার আয়োজন করানি অছে, এই শোক সভার মাননীয় সভাপতি, মঞ্চে উপবিষ্ট আমার সাহিত্যিক, আমার গিরক বারো ফুলদেছি সাহিত্যপ্রেমী, সাহিত্যানুরাগী, সমাজপ্রেমী, হাবি সমবেদনা জ্ঞাপন করি, যেহেতু কবি বিজয় সিংহ সম্পর্কে মাত্র লগে আরাকৌ দুগো কর্মী, সমাজকর্মী, দুগো সমাজকর্মী সম্পর্কে যদিও মোরে না মাতানি অসে, তবুও কিন্তু আজি তানুরও লগে করিয়া যেহেতু আজ শোক সভা পালন করা, তানুরে মি যদি বাদ দিয়া যদি কথা মাতুরি, তাইলে ভুল হবে। মি মনে অনুভব করিয়া, মনে করিয়া যে মোরতা ভুল অইতই, অন্যায় অইতই, যে কারণে মি বাধ্য অইয়া উল্লেখ করতে বাধ্য, বা বাকি দুই গিরো সংক্ষেপে কথা আদুয়ানি উল্লেখ করতৌ। কারণ তানু সমাজসেবী, হয়তো কোনোগই সাহিত্য লই সমাজসেবা করতারা, কোনোগই সংগঠনর মাধ্যমেও সমাজসেবা করতারা, যেগই যেসাদে পারতারা ঔসাদেই সমাজসেবা করিয়া দিতারা বা সমাজসেবা করিয়া দিয়েছিল আমার যোগ্য সমাজতা আছে। তে আমার শ্রদ্ধেয় সমাজসেবী রামকৃষ্ণ সিংহ ডাঙরিয়া গিরক বারো ললিত মোহন সিংহ, ললিত মোহন, রঞ্জিত সিংহ ডাঙরিয়া সমাজসেবী, এ দ্বৈগির সম্পর্কে মি কথা খানা দিই, মোর যে উপলব্ধিহান আছে, গিরিগিথানি হয়তো এহান মোর উপলব্ধিহান, মি কোনোভাবেই কোনো গরু মি ব্যক্তিগত আক্রমণ করুরিহান না, এহান মোর ব্যক্তিগত অনুভূতিহান মি তুলিয়া ধরুরিহান। এ কর্মী দ্বৈগিরে মি এসাদে সমাজর লেইসি করতে হয়তো তানুর লগে মি টটরানির সৌভাগ্যহান মোরতা না অসে, কিন্তু মি দূরেত্ত তানুরে যেহান উপলব্ধি করেছুহান, দূরেত্ত তানুরে মি যেহান উপলব্ধি করেহান, যে আমি আমার সমাজর ডাঙর নরাং, ডাঙর ব্যাধিহান, ক্যান্সারত্ত জিঙে ডাঙর আছে ব্যাধিহান আমার সমাজর মাঝে, সমাজর কর্মীর ভিতরে আমারতা আছে, যেহান হাবিয়ে স্বীকার করতাই কি না করতাই, মিতে কিন্তু মুক্ত কণ্ঠে স্বীকার করুরি ওহানরে। আমি যে কোনো সভা সমিতির যেবাকা আয়া, সমাজ সেবার কা বুলিয়া যেবাকা, যে কোনো সভা সমিতির মাঝে যেবাকা আয়া, ঔপেইত আমি এমন আহান করিয়ার, আমার যে ব্যক্তিগত পরিচয়হান যেহান আছে, ব্যক্তিগত পরিচয়হানরে আমি মুঙহানাত দিয়া আয়া। আয়ারতা কুরাং সমাজ সেবা করা। কিন্তু করিয়ারতা কিহান, আমি আমার ব্যক্তিগত পরিচয়হান, ব্যক্তি জীবনর পরিচয়হানরে নিয়াম পারা বেশিরভাগ ক্ষেত্রে আমি ব্যক্তি জীবনর যে আমার যে মূর্তিগ যেগ, ঔগরেই নিয়াম সভা সমিতির মাঝে আনিয়া মুঙহানাত হাজির করিয়ারগা। অর্থাৎ সমাজ সেবার মাঝে আমি হাজির করিয়ারগা। এহান মোর উপলব্ধিহান। দে, এ সমাজ সেবার মাঝে আমি হাজির করিয়ারগা, কিন্তু আমারতা পরিচয়হান কোনহান? মোর ব্যক্তিগত পরিচয়হান, পরিচয়হান নাগই। আমি প্রত্যেক, মি মনে করু, মোর ধারণাহান এহান যে আমি যেবাকা সমাজ সেবার কা বুলিয়া যেবাকা আইতাঙাই ঔপেই, সমাজর কামে, সমাজর সভা সমিতিত, সমাজর সেবা করানির কাজে যেবাকা আইতাঙাই সময় ওরা, আমি ব্যক্তিগত আমার পরিচয়হান আমারতা গরে থইয়া আহানি থক। ব্যক্তিগত পরিচয়হান আমি গরে থইয়া, মি একমাত্র পরিচয় আকখানলো আমারতা আহানি থক, মি সমাজ সেবক আগো। সমাজর সেবা করে জানু না জানু, মি মোর যতহান পারুরি, যতহান জানু, যতহান হারপাউরি, ততহানলো মি সমাজ সেবা করাত আহুরি, সমাজ সেবক আগো। মোর পরিচয়হান সমাজ সেবক আগো ছাড়া আর দ্বিতীয় কোনো পরিচয় অ নুয়ারের। বাকি অন্য যেতা পরিচয় থাক, তা আমি গরে থইয়া আইলে বোধহয় হবা অইতই। এহান আমার কিন্তু আমার সমাজর ডাঙর ব্যাধিহান, ক্যান্সারত্ত জিঙে মারাত্মক ব্যাধিহান, যেহানে সমাজর ভিতরে বিভ্রান্তির সৃষ্টি করের, সিদ্ধান্ত নিতে বিভ্রান্তির সৃষ্টি করের, অনেক ধরনর ক্ষতির কারণ অইয়া উবার, যে কারণে আমারতা এ মনোভাব এহান আমারতা আনানি থক অইতই। এরে যে ব্যক্তি দুগো, যে সমাজসেবী গিরি দুগো যেগো, তানুরে যে দূরেত্ত মি যেহান উপলব্ধি করেছুহান, এ দ্বৈগি সমাজসেবী তানু তানুর ব্যক্তিগত পরিচয়হানরে তানু গড়ে থ দিয়া ইয়া যেবাকা সমাজ সেবার কা বুলিয়া যেবাকা আইতারা উপে, তানু একমাত্র সমাজর সেবারি, আমি সমাজ সেবক, আমার পরিচয়হান সমাজর সেবারি, আমি সমাজর সেবক। এ পরিচয়হানলো তানুরে মি যতহানাত দেহেসু, ততহানাত মি এ পরিচয়হানলো আইতে দেহেসু, এহান মোর উপলব্ধি। গিরিগিথানি, এর ঊর্ধ্বে আমি তানুর সম্পর্কে নাও মাততৌ, এবাকা আহিং শ্রদ্ধেয় বিজয়দার সম্পর্কে। শ্রদ্ধেয় বিজয়দার লগে মোর পরিচয় অবশ্য নিয়াম দিন না অসে। নিয়াম দিনর পরিচয় নাগই, যেহেতু মি বাহিরে বলতে মামাসির ঘরে থাকি পাকরলু। 1983 ইংরাজিত আহেসুগো মি এপেই। আহানির পরেও মি আহানির লগে লগে সাহিত্যর লগে জড়িত আছিলু, কিন্তু বিজয়দা ঔ সময় ততটুকু অমাটিক অঙ্গাঙ্গিভাবে ইয়র লগে, সাহিত্যর লগে জড়িত নাছিল। ঔ কারণে বিজয়দার লগে থক্ক মোরতা পরিচয় না অসে। যেবাকা সাহিত্য পরিষদ শিলচর মেহেরপুর আঞ্চলিক কমিটির দায়িত্ব যেবাকা দেনা অসিল, ঔবাকাই বিজয়দার লগে পরিচয় অসিল। বিজয়দার পয়লা হিঙ্গারির মাঝে, হিঙ্গারির নেহেরু হাই স্কুলে, হিঙ্গারির নেহেরু হাই স্কুলে বিমলদার মৃত্যুবার্ষিকী পয়লা, বোধহয় মোর জানা মতে সামাজিকভাবে, সামাজিক কোনো সংস্থাত্ত বোধহয় ঔহানেই পয়লাকারহান বিমলদার মৃত্যু দিবস পালন করানিহান। ঔহানর মাঝে পয়লা পরিচয়হান বিজয়দার লগে। বিজয়দাই ঠিক ঠিক কবিতা ঔহানর নাঙহান মোরতা মনে নাহের। কবিতা ঔহানর নাঙহান মনে নাহের, কিন্তু কবিতা ঔহানর ভাববস্তুহান মোরতা এবাকাও মনে আছে। মেংসেল আহানলো কবিতাহান, মেংসেল এহানর মাঝে আমি আমার নিজর মূর্তি এগো দেখিয়ার, মূর্তি এগো দেখিয়ার এ মেংসেল এহান যদি কোনো আগই টুকরা টুকরা যদি করে দিতারা, তাইলে আমার মূর্তি এগোর অবস্থাহান কিসাদে অইল? এহান সম্পর্কে বর্ণনা করিয়াই বিজয়দাই কবিতাহান লিখেছিল। ঔ কবিতাহান তা ঔ অনুষ্ঠানে পাঠ করেছিল। ঔদিন ঔ কবিতাহান হুনিয়া, ঔ কবিতাহান হুনিয়া মোরাং এমন আকর্ষণ আহান আহেছিল, আলাদা আকর্ষণ আহান, অন্তরর আকর্ষণ আহান বিজয়দার প্রতি মোরতা আহেছিল। কবিতাহানে আকর্ষণ আহান আহেছিল তা মোরতা। এর আগে তার জীবনর আরাকউ কর্মকাণ্ড যেতা আছে, যেতা মি না দেহেছু, মি হুনেছু, যেতা দক্ষ অভিনেতা আগো, পরিচালক আগো, অভিনয়র ক্ষেত্রহানাতউ তা নিয়ামপারা দক্ষতার পরিচয় থসে, দেসে এবং দক্ষতার লই তা কাম করিয়া গেছে। এহান মি আজিকার বিভিন্ন বক্তার কথাত্ত হুনলু, এর আগেও হুনেছু মি, মি না দেহেছু। না দেহেছু হান্তে ঔ সম্পর্কে। তবে মি ঔ কবিতা, যে কবিতাহান পয়লা মি হুনলু, ঔ কবিতাহান হুনিয়াই আজি যেতা হুনৌরি এবং এর আগেও মি যেতা হুনেছিলু বিজয়দার সম্পর্কে, বিজয়দার প্রতিভা সম্পর্কে যেতা হুনেছিলু, মোর মনে অর, মোর ধারণাহান যে কোনো অবস্থায় বিজয়দার সম্পর্কে যেতা মাতানি অর এতা কোনো অবস্থায় অতিরিক্ত নাগই। আমি সীমা উল্লঙ্ঘন নাও করিয়ার, বিজয়দা এতা হাবি হুনানি, এতা হাবি গুণর প্রতিভার অধিকারীগো আছিল, এহান মি মানে মুক্তকণ্ঠে স্বীকার করুরি। আচ্ছা, এরপরে বিজয়দার আরাক জিনিস আমি উপলব্ধি করলু হান, তার সাহিত্যর ক্ষেত্রে যেহান উপলব্ধি করলু, তার লগে হাদি হাদি দেহা অইল, এরপরে দেহা অইল সময় ওরা তা য়ারির ছলে যেবাকা তা আফসোস আহান করলো আর কি, আফসোস আহান কুংহান। ঔ সময় আমার সমাজর ভিতরে, আমার সমাজর ভিতরে বিখ্যাত কবি আগো, ঔ বিখ্যাত কবিগো আমার সমাজর প্রত্যেকগো মানুর ভিতরে এমন দুর্বলতাহান বরা দেছিল, মারাত্মকভাবে দুর্বলতাহান বরা দেছিল। ঔ প্রখ্যাত কবি গিরকগোর কথা ঔতা বোধহয় তা বিজয়দার কথা যেতা হুনেছিল, ঔতার মাধ্যমে মি উপলব্ধি করলু তা যে বিজয়দার কানো আইয়া ঔ কবিগোর কথা ঔতা আইয়া পৌঁছেগা। শ্রোতা ভক্তমণ্ডলী, মি প্রকাশ্যেই মাতিং, হাইয়ার মাতে ডরপানির বা লুকানির কোনো ইয়ে নেই। ঔ বিখ্যাত কবিগো ইলতাই আমার শ্রদ্ধেয় কবি ব্রজেন্দ্র কুমার সিংহ গিরক। যে ব্রজেন্দ্র কুমার সিংহ গিরকরে মি আজিও, আজি মাততে বাধ্য, আমি ব্রজেন্দ্রিক যুগে আছি। কবি ব্রজেন্দ্র সিংহ প্রখ্যাত কবি আগো, আমি স্বীকার করুরি। স্বীকার করার লগে লগে আমার কর্তব্যহান, আমি যেতাই লেখালেখি করিয়ার, তার কর্তব্যহান কিহান অনাতো গেলতে, আমার প্রখ্যাত কবি আগো, এতা পারা বিশিষ্ট কবি আগর দ্বারস্থ না থকসিল, আমি দ্বারস্থ এতার পরামর্শ না থকসিল, তার নির্দেশ পালন করে আমারতা চলানি থকসিল। কিন্তু মোরাং ব্যক্তিগতভাবে মোরাং কিন্তু বিন্দুমাত্র মোরাং প্রয়োজন বোধ নাসে। তার কারণে, দ্বিচারিতার কারণে, তার স্ববিরোধিতার কারণে, কবি ব্রজেন্দ্র সিংহর স্ববিরোধিতার কারণে আমি কোনোদিন এহান প্রয়োজন উপলব্ধি না করেছি যে আমি তার দ্বারস্থ অনা এবং তার লগে পরামর্শ করানি, তার উপদেশ মুর পাতিয়া লনা, এহান আমি কোনো সময় প্রয়োজন মনে না করেছিলু। কিন্তু ও প্রখ্যাত কবি গিরকর যে তার চিন্তাধারা যে আমার সমাজর ভিতরে যেতা বিশেষ করে কবি সাহিত্যিক যেতা আছি, উদীয়মান কবি সাহিত্যিক বা উদীয়মান নাই, হাবি কবি সাহিত্যিক বুলে পারি, আর তার কথা ওহানে, ওহানেই মাতেরহান। হাবি কবি সাহিত্যিকর গজে যে আঘাতহান আনেছিল, যে দুর্বলতাহান বরা দেছিল, ও দুর্বলতাহানর গণ্ডিগর বাহিরে বিজয় দাও গেছিল। যে কারণে তা মাতেরতা হাদিয়া দিক যেবাকা দেহাইল মোরে মাতেরতা বাবু, মিতে ব্রজেন্দ্রদার ইয়োহান, ছন্দ বারো অলংকার সম্পর্কে যে লেখা লিখেছে, ওহান মি স্টাডি করব। ছন্দ বারো অলংকার যদি স্টাডি না করলে তে না অইতই নাই। গিরিগিথানি, এ প্রখ্যাত কবি ব্রজেন্দ্র সিংহ গিরকে যে ভাবনা বরা দেছে আমি কবি সাহিত্যিকর ভিতরে, তার অনুসারী যে আছি, তা না উল্লেখ করি, অনুসারী দুগো আগো আছি, ও তাই তানুর প্রচেষ্টাহানও এহান। তানুর প্রচেষ্টাহানও এহান, আমার যে কবি সাহিত্যিক যেতা আছি, এতার ভিতরে কিসাদে করে দুর্বলতা বরা দেনা। অর্থাৎ প্রখ্যাত কবি ব্রজেন্দ্র সিংহই মাতেরহান কিহান, মাতেরহান যে আমার সমাজে কোনো কবিই নেই, কোনো কবি নেই, অকবিয়ে বুঝেছি। তার মানে একমাত্র তাই কবিগো, আর দ্বিতীয় কোনো না। ঠিক আছে, আমি আকরলাম ব্রজেন্দ্র কুমার সিংহ আকখুলা অতি কবিগো, ঠিক আছে, আমি স্বীকার করি আমি রাঙ্গা। আমি তে মুক্তকণ্ঠে স্বীকার করিয়ার ব্রজেন্দ্রিক যুগে আছি, এহানও স্বীকার করিয়ার ব্রজেন্দ্র অনুরাগী অইয়াই আছি আমার সমাজর বেশিরভাগ, এহানও স্বীকার করিয়ার। কিন্তু এমন কথাহান মাতে তোর যে ব্যক্তিত্বহান যেহান আছে, ও ব্যক্তিত্বহানলো তি যে এমন কথাহান মাতর, ও কথাহানরে তি তোর, ও কথাহানর অস্তিত্বহান, কথাহানর মান মাতে তি কিছু বজায় তো না তো নাই। আরেক কবি সাহিত্যিক আগই যেবাকা তারাং দিয়া কোনো লেরিক আহান প্রকাশ করতে গেলেগা, যে তার আস্থা সমালোচনা ও কবি না ওই বুলতে বুলর, ও তারে, উতার লেখাহানরে উচ্চ প্রশংসা তি কিভাবে করতা? কিসাদে করতা? যে সমাজত তি ছাড়া দ্বিতীয় কোনো আগরে কবি বুলিয়া মনে না করর, কবি না দেহর, ও কবি বুঝেছি সমাজ মানার মাঝে। তে এহানে মি ব্যক্তিগত গ্রাসলো মাধবী হেন্দা গই, এহানে সমাজর কিন্তু ক্ষতি করে না, ক্ষতির কারণ কতগর মনোবল হারাইলাতা। কতি মানুর মনোবল হারাইলাতা যেতাই নোয়া চেষ্টা করতারা, লেখতারা, লেখিয়া, এ সমাজ এহানর বান্দারে ওর কোয়ালিটির দিক না অইয়া কোয়ান্টিটির দিকে যেতে পারের নাই, এহানর গজে আঘাত হানানিহান নাই। পরোক্ষভাবে সমাজর গজে আঘাত হানানিহান নাই হান। তে ও প্রভাবহান বিজয়দার পড়েছিল গিরিগিথানি। ও কারণে বিজয়দাই সময়ে সময়ে ওহান মাতলো, বারো মি যেহান হারপাসু, আমি হুনাতা, প্রকৃত হুনা, প্রকৃত হুনা কতিহান, কোনটা প্রকৃত হুনা? ও প্রকৃত হুনা ওটা নিকালতে গেলেগা, আমারতা কিহান করানি লাগে, হুনাতারে জিগত পুরলে, আসল হুনা ওটা খেইয়া থাইতই, বাকিতা জিগর লগে যিতইগা। এসাদে করে আমি আসল হুনা বাসে পারিয়ার। ঠিক ঔসাদে মানু আগর জীবনে, মানু আগর জীবনে দুঃখ দুর্দশার লগে যে জীবনহান মোকাবিলা না করেছে, মুঙামুঙি নাছে, ওহান কোনোদিন প্রকৃত জীবনহান বুলি আমি মাতে নোয়ারিয়ার। প্রকৃত জীবনহান কোনোদিনেই অ নোয়ারের, দুঃখর জি এগত যেগো যতদিন না পড়েছে, ততদিন পেয়া ও প্রকৃত মানু আগ অ নোয়ারের, ওগর জীবনহান প্রকৃত জীবনহান অ নোয়ারের, যেহানর দৃষ্টান্তহান আমার আজিকার, আমারে মিলিয়া গেছেগা। আমার শ্রদ্ধেয় বিজয়দার জীবনে। যদি এ দুঃখ দিয়ে যদি না পুরলইসতে বিজয়দা, যদি বিজয়দা যদি এ দুঃখর দিয়ে যদি না পুরলইসতে, হুত্তুমকার সাহিত্যিক আগো, বহুমুখী প্রতিভাসম্পন্ন সাহিত্যিক আগো হিসাবে আমি বিজয়দারে হয়তো নাও পেইলাং। আমি অনুমান করিয়ার তাই আমার ধারণাহান এহান যে আমি তার কাবিলা কিত্তাও করে নুয়ারলাং, তারে যদি আমি এসাদে সুযোগ আহান দিলাং অইসতে, আমি সাহায্য সহযোগিতা আহান করলাং অইসতে, বা সমাজেত্ত সাহায্য সহযোগিতা আহান করলাং অইসতে বুলে আমি যে ভাবিয়ার, এতা হাবিত্ত জিনিস আহান কুংহান তার ব্যক্তিগত জীবনর যে দুঃখর জিগ যে আছে, এ দুঃখর জিগ কিন্তু হাবিত্ত ডাঙর সহায়ক বিজয়দার জীবনর। আজি বিজয়দারে আমি, এ বিজয়দা হিসাবে যেহান পেয়ার এহান দুঃখর জিগই না পড়লে না পেইলাং অইস। এরে দুঃখর জিগত পরানির ফলে লগে প্রখ্যাত কবি একরুমনি ধন্যবাদ দিই। যদিও আশীর্বাদ, অভিশাপ পান হিসাবেও যদি এসাদে ভাবলো, যদি তোমার ভুল চিন্তাধারা, ভুল চিন্তাধারা, যদিও তার ছন্দলো ও ছন্দ তারও বাদ দিয়া, তার ছাড়াও যেতা কবি ব্রজেন্দ্র সিংহ যেগই তারে কবিগো বুলিয়া সমাজর ভিতরে মনে করের, ও ব্রজেন্দ্র সিংহ যে ছন্দ রীতিহান লতা, যে ছন্দ রীতিহান সম্বন্ধে নাও সকসে, চিন্তা ধারণাও না করেছে, চিন্তা ধারণাও না করেছে তা কবি ব্রজেন্দ্র সিংহ ঔসাদে ছন্দহান, ঔসাদে ছন্দহান তা, যেহানরে মাত্তারা যে সনেটর যেহান ছন্দ, সনেটর যে ছন্দহান, এহান কবি ব্রজেন্দ্র সিংহই না করেছে। যদিও তা খোলা বুলিয়া মনে করে, কিন্তু তা কবি ব্রজেন্দ্র সিংহই না করেছে। এহান এসাদে জিনিস এহানর চেষ্টাহান করিয়া গেছেগা এবং যেহানর ফলহানি হিসাবে আমি কতদিন আগেই আমি তার 108হান সনেট কবিতালো যেহান লেখা প্রভু তোর নিঙে না প্রভু তোর, এহান ব্যতিক্রম। গিরিগিথানি, আমি এরে বিজয়দারাংত আমি এরে আলাদা যে ফসল এহান পেইলাং, এহানর দ্বারা আমার কিন্তু সমাজর অনেক উপকার অইল। এহানর মাঝে আরেক জিনিস আহান, এহান মি হয়তো মি তার পক্ষ লইয়া, তারগো লইয়া, বিজয়দার পক্ষত্ত মি মাতুরি কথা, তার পক্ষত্ত মাতুরি হান যে 108হান কবিতালো বিজয়দাই যে সনেটর লেখা লিখেছে, ওখানে 108হান পূর্ণ নাও আছে, 108হান পূর্ণ আছে। বোধহয় বিজয়দার ধারণাহান এপেই যেদিন প্রকাশ করানি অইল লেরিকহান, ওদিন তা নিজেও প্রকাশ করলো, কিন্তু হাদিমারাকে তার বাধা দেওয়ার কারণে সম্পূর্ণতা প্রকাশ না করলো। ইয়ারি। এ কথা মাত্র মোরতা পুরা মনে আছে, মোর কানাত এবাকাও বাজের ও কথাহান, যে মি মাইকেল মধুসূদন দত্তর চতুর্দশপদী কবিতাবলী বুলিয়া যে লেরিকহান করেছে, ওহানাত ঠিক ঠিক এ ধারণা আমি আনে নুয়ারলু যে হুত্তুমো ওপেই 108হান সনেট কবিতা আছে, না অন্য কোনো কবিতালো তা, এহান ওদিন যেতা উপস্থিত আছিলা সভাহানাত, নিশ্চয়ই উপলব্ধি করে থাকবা। 108হান সনেট কবিতালো তা লিখিয়া গেছেগা তার চতুর্দশপদী কবিতাবলী লেরিক এহান, না আরাকৌ অন্যতাও করিয়া করেছে এহান। এহান তা নিজেই টুকারলো হান, এপেই সভার মাঝে টুকার আছে। যেহান হাইহান তার উপলব্ধি, তার ধারণাহান যেহান আছিল যে 108হান নাগই পাবি অন্য কবিতালো করেছে পাবি বুলিয়া, ইয়োহানাত 108হান নাছে, সাত আটহান কমছে। গিরিগিথানি, সাত আটহান কবিতা ওপেই, ও সনেট ছাড়াও আরেক সাত আটহান যেতা কবিতা আছে, নিয়ামপারা উচ্চমানর কবিতা। আমি এহান স্বীকার করাই লাগতো, উচ্চমানর কবিতা বারো এরে ইয়োর ক্ষেত্রে যেহান আলাপ আলোচনা অইল বা ফেসবুকও যেতা দেহানি অইল, এতার মাধ্যমে যেহান মোর উপলব্ধিহান এহান, বিজয়দাই মাইকেল মধুসূদনরে অনুকরণ নাও করেছে। খানিক পারা করে এতা। মাইকেল মধুসূদনরে অনুকরণ করে এতা খানিক পারা, তা নিয়ামপারা অনুকরণ করে এতা। রবীন্দ্র মিত্র, আরাকউ অন্যান্য যেতা সনেট লিখেছি, ঔতারে তা অনুকরণ করেছে। অনুকরণ করিয়া আজি যে সম্পদহান আমারে দান করিয়া গেলগা, যে সম্পদহান সমাজর অমূল্য সম্পদহান অইয়া থাইতই, আজি বিজয়দারে আমি এ মুহূর্তহানাত ঔ তার যে এলা, তার যে গল্পর লেরিক, এলার ক্যাসেটর এলাও আমি হুনেছু। এরে বিভিন্ন যে শিল্প যেতা আছে, শিল্পী আগ স্বাভাবিক শিল্পর পিঠিত দাপিতইগ। শিল্পী আগ অনার কারণে তা শিল্পর পিঠিত দাপ দেছে, দাপ দিয়া আমারে ঔ শিল্পর ফসলতা আমার সমাজর ভান্ডারেগত দেছে। আনতে ঔ বিজয়দা আজি আমার একটা সেচে জানা আমার সমাজর অপূরণীয় ক্ষতিহান, বিজয়দার পামিহান কোনোদিন পূরণ অইতই বুলিয়া মোর মনে নার। বা আমি যে শোকসভা করিয়ার বিজয়দারে, বিজয়দা বা যে কোনো আগর সম্পর্কে আমি যে কোনো মনীষী, যে কোনো উচ্চস্তরীয়, উচ্চ পর্যায়র মানু আগর জন্মদিবস, মৃত্যু দিবস, শোকসভা যা কিছু পালন করিয়ার, এহান আমার করানিতে উচিত, হায়হান, মি একদম সম্পূর্ণ বিপক্ষে নাগই, পক্ষেই। কিন্তু এহানর লগে আমারতা গুরুত্ব দেনা লাগতই, আজি যে বিজয়দারে যে কারণে তার মৃত্যুর মাঝে, তার মরানি আমি শোকসভা পালন করিয়ার, কি কারণে, কোন কোয়ালিটিহান থানার কারণে, ঔ কোয়ালিটিহানর প্রতি আমারতা গুরুত্ব দেনা লাগতই। যদি কোয়ালিটিহানর প্রতি আমি যদি গুরুত্ব না দিয়ার, বিজয়দার লেখার গজে আমি যদি গুরুত্ব না দিয়ার, বিজয়দার লেখা ঔতার যদি সংরক্ষণ আমি যদি করে নুয়ারিয়ার, আমি যেতা ভবিষ্যতে যেতা আসি এতাই সমাজর বিভিন্ন সংস্থা ও বিভিন্ন ব্যক্তি বিশেষ যেতা আসি, এতাই আমি বিজয়দাই সমাজর কা বুলিয়া, তার কা করেছে নাই, সমাজর কা বুলিয়া যে সম্পদ আকতা থ দিয়া গেছেগা, এতারে যদি সংরক্ষণ করে পারিয়ার, সংরক্ষণ করিয়া এতারে যদি আমি সমাজর ভিতরে যদি আমি প্রকাশ করে দে পারিয়ার, প্রতিষ্ঠিত করে দে পারিয়ার, তাইলে আমি আজিকার যে আমি বিজয়দার মৃত্যুর উপলক্ষে যে শোকসভা পালন করিয়ার এহান সার্থক অইতই। ঔহান নাই, হুদ্দা কেবলমাত্র শোকসভা পালন এহানর ভিতরে আমি যদি আমার কর্মকাণ্ড যদি সমাপ্ত করিয়ার, তাইলেতে কোনোদিনই ঔহান বিজয়দার যে শোকসভা পালন করানিহান সফল অইতই বুলে মোর মনে নার। বিজয়দার লগে মোর ব্যক্তিগত সম্পর্কহান কি, গিরিগিথানি, মি আশ্চর্য অসু। মোর দুর্ভাগ্য, মি দুগো মানুর গজে মোরতা ব্যক্তিগত, মোরতা যেহেতু ঘনিষ্ঠতা আছে, ঔ কারণে মোরতা খানি দুঃখহানও আছে দুগো মানুর গজে। আগ মোর শ্রদ্ধেয় কাকা গিরক, আরাক আগ তোর য়ারিহান মাতুরিতা। কারণ মোরতা দুঃখহান এহান, মরানির পিছনে মরা মেইথং এহান অইল, লাস্ট আকখুরুম মি বিজয়দার মেইথং এহান মি না দেখলু, এহান মোরতা দুঃখহান। হাব্বিতা তুমি খবর পাছো। কাকারও ছবি এনা দেউরি কাকা, কাকাইও খবর না, মোরে ফোন আহান করি, বাগা নেই ইলা থাকো, এহানই মোর দুঃখহান। মি শেষ মুহূর্তে মি তোমার না দেখলুগা, এহান মোর দুঃখহান। ঘনিষ্ঠতার কারণে মি আবদার করিয়া মাতুরি আর। এহান মোর দুঃখহান, একদম কিহান আছে, তা যে মরতই দিন, তা যে আশ্চর্যভাবে যে আচানকভাবে সাথে যে তা বেলিয়া যিতইগা, আমারে বেলিয়া যিতইগা, এ দুনিয়াহানরে বেলিয়া যিতইগা, এ সৃষ্টিশীল জগৎ এহানরে তা যে বেলিয়া যিতইগা, এহান মোরতা কোনো মতেই ধারণা না অসে। কারণ যেদিন মরতই তার আগেকার দিনে তার লেখাহানর গজে মি কমেন্টস করেছিলু। কমেন্টস করেছিলু সময়, আর মোরে তা উত্তরহান দেতা বোধহয় মরতই দিন মানে অসে, আমি না জানি ঠিক ঠিক মাতে না, প্রায় 2টা, রাতিকার 2টার সময়। মি ফেসবুকে যেবাকা হমাউরি পেয়ে, রাতিকার 2টা হোক, রাতিকার 3টা হোক, ফেসবুকে হমাইয়া যে কোনো কমেন্টস আহান করলে লগে লগে উত্তর দেকুরা যোগ্য পাস্তু আমি। আগ ইলতাই বিজয়দা, আরাক আগ অর্চনা সিংহ। এদের কি রাতিকার 2টাতে হোক, 3টাতে হোক, তার কমেন্টস করলে লগে লগে কিন্তু উত্তর দিতারা, খানিক পরা লেট অইলেও 3 নম্বরে আছে গো কৃষ্ণানন্দ। এর যে আমি তার লেখাহানর যে কমেন্টস করেছিলু, ওহানর যে ধন্যবাদ, হৃদিরপা থাকাত বা হৃদিরপা ধন্যবাদ বাবুলরে, তা এহান লিখারাম প্রায়। এহান মোর ধারণা, বোধহয় মরতই দিনহানর ঘটনাহান নেই না কিতা নেই। এহানে মোর, হ্যাঁ? তারিখহান চেয়ে দেওয়ার পরে। হাই তারিখহান চেইলে হারপানি, মোর ধারণা, মোর মনে অর প্রায় দুইটা কি ঔ সময় তা এহান মাতেছে এহান মোরে। যেহানে মোর বুকত নিয়ামপারা রেখাপাত করেছে, নিয়ামপারা মনে রেখাপাত করেছে। তে এ বিজয়দার সম্পর্কে আর মি বিশেষ কিতাও না মাততৌ। আমি বিজয়দার যে লেখা আছে, এতারে যদি আমি মূল্যায়ন করে পারিয়ার, এতারে যদি সংরক্ষণ করে পারিয়ার, এতারে যদি আমি সমাজে প্রকাশ করে পারিয়ার, প্রতিষ্ঠিত করে পারিয়ার, তাইলে বিজয়দা সম্পর্কে আমার বিজয়দার প্রকৃত সম্মান জানানিহান অইতই। এহানেই মোরতা মনে অর, এ ধারণাহান লই আহ্বান জানাইয়া মি মোর বক্তব্যহান লমকরু। আমার বক্তা আমার যারা বহুত নাম আছে। আজিকার অনুষ্ঠান বুলিয়া বিজেপি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ মেহেরপুর শাখা কমিটির সভাপতি সমরেন্দ্র গিরকরে আমি ধন্যবাদ। পানি ফুটিতে ওই ঘূর্ণি খড় খড় করে। আজিকার শোকসভার যে আমার তিনগো গজে যে শোকসভাত আইছি, আজিকার মঞ্চে যে সভাপতি গিরক, মঞ্চে বেশি ডাকরিয়া, প্রভাসদা, সুনয়া, বাকি মুখ উবেতেছি, মোর লাভলি, বয়স্ক ইমানজন, বেয়াপা বেইবুনি হাবিরে মোর শ্রদ্ধা ভক্তি জানিয়া, মি নিয়ামপারা দীঘল না করতৌ, মোর আফসোস দুঃখহান, যে বাগাইয়া দিলা সনেটর য়ারি আহান আমার বিজয়। তা আমি লেংকানাই কেউতা নাই। তাও যদি 59 অর, তাহলে মোর তো 59-এ। তো আমি নিয় নেই, কিন্তু তার লগে মোর কুম্বাকা আছে। আগে প্রায় মি ছুটি থাইলে দেখাই। এরপরে এখান মানে পয়লা যে আমার হিঙ্গালার পণ্ডিত, তার আমি তার কিছু মাটি হান্না বাসুয়ান্তে, তার আমি শ্রদ্ধা জানিয়ে আদবি। লগে আমার রামকৃষ্ণ দা, তাকে মি পিনিও বলবো, কিন্তু পরে পরে পরবর্তীতে তার মোর এমন ক্লোজ অইলাম, যার ফলে মি দাদা বুলানি করলো, এই দাদা বুলিতে বিনি বুলি না বুলা আনতে, মি দাদাও আনি করলো আর কি। বিশেষ তা প্রতিভা আমার মেহেরপুরে প্রায় মাতি লইলে য়ারি দিল যে আমার যে রথযাত্রা যে আসল যে মেহেরপুরে, এহান করলাই তা যে প্রতাপগড়ে যে আসল তারা, কিয়া আমি মেহেরপুরে নারতাম? এহান তার ভাবনা মোর য়ারি দিল, মোর সাথে সাথে। এরপর মোর মনে না হান নয়, এরপরে মি সাথে করি আমি গঙ্গা হিদি বহুত মানুষ মানে তা আমার মেহেরপুর যুবক কি দাঁড়ালো তাহার সংগঠন করেছে। মানে এর সাথে অনেক এর মানুষ করতে য়ারি। এরপরে আমি যে কোনো আহান করি বললে তার সহযোগিতা তোমাকে একদম পুরাই আগুইতে। আমি গতবার যে গীতিস্বামী নিয়ে আহান করলাম, দাদা আমি তো শাসন, ও, মিয়া শুরু করলো। চাঁদা আগে যে দাদা 100 টাকা, 50 টাকা, 20 টাকা দিয়ে করে আসি, কিন্তু তারপরে 500 টাকা নিকালিয়া দিল। ওর সাথে মানবা ওটা আসিল আর কি। এরপরে আরেকটাও অনেক জায়গা আছে, তার মধ্যে এরে জিতইগা না, মনে মাত্র সুশীল কুমারের দোকানে পেয়ে আমি তিন চারি বার আসলাম, ও, তোমার পেয়ে দিতে হবে রে। হায়, হায়, গালো। আনতে, ওই তীর্থত কালি দাদা আসিলে, নিদ্রা আনতে কালিকার তীর্থত তোর তো নিমন্ত্রণ নেই, তোমারে বললো আর কি। বললো আনতে, আপনি মনে হয় আছে, কালিকার দিন আনা হোক বললাম। মোর লগে আসিল তো। এরপরে 12টা মোরে রাতে টেলিফোন করলো, সমর্থিত যে সাধু আইতে গো। আতে মোর কি কারণ আসিল আর কি, মানে, কালানি মোর মানে, মোর আর সাদা, মানে, মোর হয়েছে, আমি তা বিয়ানে। আরে বিয়ান, রাতি মাত্র, 12 বিয়ানে সেন করে মাত্র, সমর, এরে 12 বিয়ানে মাত্র রাতি আহিস। আনতে মোর তা ভাগ্যহান নেই, তাহলে মোর দেহাহান মানে এপিক নাই, আর কি। তে এরে মি মরার মোর মানে বিনতা তো ওই আর কি, ওই না ওটা। তো ওখানে দাদা এহান অ্যাটেন্ড করে না আর কি। দিনে গিয়া দিবা, মানে এহান তার মনে দুঃখিত হান আর কি, তার লগে মোর লাস্ট এহান যদি আইলিস তাতে দেখাইলিস। এহান মোর তার লগে মোর মানে দুঃখ হান মোর তার পিছে যে তার দোষ আর মোর কই না বলে, মি খানি সারাত্ত খানি হিনপিয়া, মি গুঞ্জেসু কইনা মোর গৃহিণী হতে মানে মনিমান করিয়া দেখিয়া মাদুরিয়া মানু সাথে সাথে ও গৌদ বসে বারো সাথে বিজে দাঁড়িয়ে আনি দিল আর কি। হ্যাঁ, বুলে আমি মানে নিল, খাং লাগে। ও কিন্তু এমন মানে দুঃখহান হবে, এগৌ তিলৌরিগো, হগৌ তিলৌরিগো। সাধারণ মানু মনে সাথে কি সাধারণ করলো আর কি মনে। আনতে এহান শুনিয়াতে পিছেতে, রামকৃষ্ণ দা তা হকি কর্ম করতে, তারপর তাই নিয়ে সাথে তার প্রসারটা হবে। যাই হোক, এই তার মোর দুঃখিত হান, তার মোর ঠিক তদ্রূপ বিজয়র লগে মোর তা কুম্বাকা দেহা হইতে, মানে ইন্টিমেট কুম্বাকা তার লগে মোর সম্পর্ক আনতে হবে, যেমন আগে যেমন আমি ছুটি তাইলে কি তাইলে দেহা হইতে, তা স্বাভাবিক টোটো টাঙ্কি তা এরে মন্টুর দোকানে আনার মাঝে তা সিগারেট লো না, তা হানি, মিউ জানা, সিমেনে ওবার গজে আসছিল আর কি, এগো হানি, মি সাকলা বই থাঙাই আর কি। এসাদে কনসাল্ট করতে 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 তার লেরিক আহান ই করেছিল আর কি। এই কারণে আমার বিশেষ মনে না হয়, তাও সমর্থ হয়ে গেল। আমিও, আমি দোকানে আসলে কদিন আগে তার 50 টাকা দিলা, 50 টাকা দেয়। মানে সাথে তার উপর আছে। পরবর্তীতে বাবুলের মা বলতে বলেন্দ্র দার কথা হয়, ওরে বারমুনি তাই তাই আমার নিউ কবিতা কম্পিটিশন আর বসে দেয়, ভুবনেশ্বর সাতরূপে। ওপেন মাঝে মোর তো কবিতা আছিল আর কি, আমি তো দিয়েছিলাম না। মানে ওটা তার লগে আমি কনসাল্ট করলো, কিতা করলো, তাও মোর মানে, ও ঠিক আছে, স্যার, স্যার, খালি সন্দেহ তা, তার সাহিত্য কিতা করতে সাদা আর কি আছে। পিছে তো এই যে তুমি মি, যে সাহিত্য পরিষদে আইতো এহানোর ভাবনা লো না করো। কিন্তু মোর ইন্টারেস্ট আনা হইতে আর কি। কারণ মি আগে তো হ্যালো। বারো পাকর তাঙাই, বারো খাত তাঙাই সাদা হান আছে না। ইসে সা করতে করতে শিবেন গিরকে মি জিরিত গেছুগা, ওরে তানু ইনভলভ করেছি, তোরে সাহিত্য পরিষদর প্রেসিডেন্ট গো হাবি দিলা, উত্তা দিলা, হাবি মানে না, মি অত না, না হইতো। বারো কিন্তু আমাইতে বাগা বইয়ে চইলাঙ্গা, তাতে মাটি ইন্টারেস্ট আগে যে সাদা আছে, সাদে না হইতো। না, যে সাদে তাহলে কই দিতে, বাইতে দিলে পিছে দু কোলা, হানতে ওরে পড়ানির পরে তে বাদে লাগিয়া থাকলে তে খানিতে দিতে না, নাহলে মানুষ একটু না মাথে করলে তে, নাহলে তে বাদ নাই করলে তে যেমন কি হ্যাঁ মাত করে, তাতে আরো ইন্টারেস্ট হইল। এর পরবর্তীতে তে এরে যে সোনাটার লেরিক এহান, এপে যেদিন দিলা দিন হান, সমর্থ বলে দিল। না, তুমি মানবে। আমার খুব ভালো আছিল। আরে তুই আগে পাকর নে, পাকরলে করে পিছে পরে টেলিফোন করি, সভা পেলে কি না, লেখে সাথে আনলো তারপরে, আর কি। মাতানির ফলে এরে যে মি, এবারে মোর বিনয় কাগো মরিল, ওগর শ্রাদ্ধ নমিতে না নমিতে মোর জরম মামাকে পুত্র কাগো মরিল, বারমুনি, ওগর ওয়ান নমিতে না নমিতে ধাপারা কাটা হলে, ওগর না, ওগর ওয়ান লম করে এতে গাঙে বারো, বহুত জেঠা জেঠি হইল, যেমন পড়া চৌদা বলে শুনে থাকবে, তো মহাসভার মানে বহুত আগে আছে। এগু মোর একদম ইন্টিমেট জেঠা হইল, মানে একদম আমি ক্লোজ হয়ে আমি সাথে চললাম, তাই যে কোনো ইয়ারি আমি নিয়াম করে, গুড়া বাড়ি জেঠা জেঠি হইল, জেঠা হইল, মোর মানে সাথে আর কি। আনতে এর সাথে ইয়া তার লগে মোর এরে, হুদা টেলিফোন করতে আছে, কেন না, আর কি, এরে দুঃখ আন তার লগে মোর থাই। আনতে আর বিশেষ কিতা মাতুরি মি। এবার গুনগুনাহানে মাতু করি। এবার আমি কৃষ্ণানন্দ সিংহ গিরকরে। সম্মানিত আজিকার সভার সভাপতি, মঞ্চে উপস্থিত সমাজর পাঠ্যাগারী, শোকসভার আসরে উপস্থিত সমাজর বিভিন্ন পাঠ্যাগারী তথা সমাজ সাহিত্য দশ বর্ষ সাধারণ অনেক কিছু শুনানির কিছু নেই, তারা তোমার কৃতজ্ঞ আমার। রামকৃষ্ণ কাকা তা বর্ডার সিকিউরিটি ফোর্সে থাইতে মি তার ঘরর পয়লাকার শিক্ষক, তার শৌ। বৌ-শৌ আদি সংসার করিয়া, মানে, দিন কাটেইলা। ঔবাকার মোর বয়স কল্পনার অতীত। মোরে জবর বানা পেইল। তানখাও হবা করে দিল। ঔপেই আরাকউ লেংফাতে গেছিলা সৌর দাস হইলে আজি ব্রাইট লাইট পেইতারা। হমাহানি নিয়াম পারা পাউরি ধন্য, কি বুড়া শিল্পী মানে মোরে পানা দিতারা আরো। শিক্ষক হিসাবে সুপরিচিত। এ কাকাগো এমাটি করে বানিল মোরে। মোর য়ারি মি জানো। মোর ইতিহাস মি জানো। মোর ইতিহাস কোনোগো না জানতে। কোনো ব্যক্তির ইতিহাস কোনোগো মাতে না তারা। যেগই ভাবতারা মাতে পারিয়ার, ঔগো মিথ্যুক, ঔগো মানব জন্মর তত্ত্বহান নাও পাসে। তা থুকিয়া প্রভু ভক্ত, তার হিস্ট্রি এতা মোরে দিল, শুনইল। কিহান মনে মাতল, তোর দেখি ভক্ত মি কম দেখেছু বাবা। আহ, কাকা আজি মোরে ভক্ত মাতল। পাইল, তোর দেখি ভক্ত মি কম দেখেছু। তা অবজারভেশন করেছে পাঠে। তার প্রতিষ্ঠান আহানাত যেহানাত লমই থেকে স্বপ্নাদিষ্ট হয়ে যে দায়িত্বহান তা প্রভুর নামে তা পাল করিয়া নেসিগা, কিংবা তা এহান মেনটেন করিয়া নেসিগা, ঔহান তা সমর্পণ করেছে, ঔহান হয়তো আমার ওটা কি ভক্ত না, সুহা, কাকা মোরে আজি এনা না, শিক্ষক বলে সমাজর না হাবি, তো বানা তো বুলিয়া কতদিন আগে মাতলো। মহাসভার মিটিংয়ে বাবা কল করিং ডাকতো। আর না, আমার বুঝলে? এ মেহেরপুর লামে আনার আগে মোর ইতিহাস মি হারপাসু অনেক বছর আগে গেলাম, আয় সুজা কাকা কালি কাকা অকথ্য। বিধির বিধান। রাজা পালসিল যেবাকা বিজয়দার পূর্ব সিঙ্গারের মালঠেপে, ঔদিন দিনে মি তোমার হিসাবে। এলাতেই 1919, 90 ইংরেজি, তারও আগে 84, 85 ইংরেজি। বানাতে কিয়া হাবিও পেইতারা, বয়সে তাও ঠিক হলো পেইতারা, আমি হারপাও। নাইলে কি আমার নিশ্চিত এটা? লম নাসে কেতা। হাবিতা বাকি আছে। মানুর জন্মর কর্ম লম না, মরানির হিসেবে নোয়া করে করে। বিজয়দা লম নাসে, বিজয়দা নোয়া জনম পাসে। এ জনম পালনর দায়িত্ব তার দ্বারা নাগা। পহিলাতে গর্ভ সুমনি লাগে, তার গাঙহান পারাহান তার বিশেষ সমাজহান। এহান মনুষ্য জীবনর রীতি। গর্ভ সুমনায়া মানে করেই তাই বললে মন মনোকাম। গর্ভ সুমসে আরো জনমে দুঃখ পাইতে পাইতে মন মন না লাগলো। বিল্ডিং হঙকরে দিয়া, কোটি কোটি ছাত্র নিকালা দিয়া, বিদায় লইয়া, বারো সমাজর মানু বানা দিয়া, ডাক্তার আগো মন বলিয়া। কিয়া বুললে, গর্ভ সুমইলে, পারাহান সুমর, পারাহান সুমইলে, গাঙহান সুমর, গাঙহান সুমইলে, লয়াগো সুমর, লয়াগো সুমইলে, পরগনাগো সুমর, মি সুমইলে দুনিয়া সুম। লমতে নাসে, তার যোগ্য জবর পবিত্র আছে। লমতে নাসে, তার ইতিহাস জবর পবিত্র আছে। দুঃখতে মানুর জন্মে থাইয়া থার, মোর জীবনর দুঃখ হারপাসত তুমি। কত মানুয়ে আঘাত করেছে, এর দিন হাদিত নাও দেখেছ, নাও শুনেছ। হুদ্দা বেইবুনির মাঠিয়া নিয়ে না লইয়া পারে মন মন সমাজে ধাক্কা বারে বারে খাসিল। বিশেষ করিয়াও নাম না দিয়া এলাকা ভাবে ডাক্তার কোটি কোটি টাকার সম্পদ হঙকরে দিয়া বেলা দিয়া আইতে মন মন ধাক্কা না করে। লমতে নাসে, লমতে নাসে তার জীবনর কাহিনী। যোগ্য গতে আছিল পবিত্র। বাঁশির সুরগল শুনিয়া গেছে গা। যেগই দেহেসি, যেগই তত্ত্ব মানতারা, ঔগই মাতে পারতাই, বিজয়ীতাই এলাহান লড়িয়া। আশ্চর্য যজ্ঞ। বাক্কাতে তুমি পরিদর্শন করেছো, এসাদে যজ্ঞ নাও দেহেছো। রঞ্জিত সিংহ সাহিত্যিক। যারা কলম ধরে তারাই সাহিত্যিক। যারা কলম ধরে তারাই সাহিত্যিক। যাদের কলম দরকার, তারাই সাহিত্যিক। যেতাই সমাজ পেইতারা, তানু বানা পেইতারা, তানু সাহিত্যিক। রঙ্গ বেদাইলে সাহিত্যিক। কলম ধরেইলে সাহিত্যিক। লেইরাই লেইরা মানু নাই। বিশেষ করে সাহিত্যিক আর কলকাতা। মি বানাত বয়সে গেলাম। তার লেখার প্রতি আকৃষ্ট। তার লেখার প্রতি আকৃষ্ট হয়ে আনন্দমেলা, আনন্দ পুরস্কার পানার পিছনে আনন্দবাজার পত্রিকা তার সাক্ষাৎকার আনন্দ সাংবাদিকে প্রশ্ন করেছিল, মানুষের জীবনে কি টাকার দরকার? উত্তরে ঔ মহান গিরকে মাতল, মানুষের জীবনে টাকা চাই কিনা না চাই আমি বলতে পারি না, তবে এটা বলতে পারি, টাকা না থাকলে দুঃখ হয়, টাকা না থাকলে দুঃখ হয়। দুঃখকে বরণ করেছি, আজ আনন্দ পুরস্কার পেয়েছি। তারপর তার প্রকাশনীর অভাব নেই। ঘরে বসে কোটি কোটি টাকার মালিক, আনন্দমেলা পুরস্কার প্রাপ্ত আবুল বাশার। এতটুকু মাতুরি। আজি দৌলানে সালসি গেছিগা। হাতে মোর প্রথম মুনমুন, আজিকার কৃষ্ণানন্দ বারো ওরফে মুনমুন। আমি যত আমার বক্তা, সাধু পুরুষ, সভা আমার ব্যবধান লাগে, তারও মেবা অনুগ্রহ সোনালী সিংহ মীরাবিধান করে। আমার যে গিরিগিথানি হাবি শোকসভার সভাপতি গিরক বারো হাবি শ্রদ্ধেয় গিরিগিথানি। আজি বিশেষ করে শোকসভা আমি করানি আছে, তার লগে আমার মোর মামা রামকৃষ্ণ সিংহ, তা মোর মামা রঞ্জিত সিংহ। মি কতিহান কিতা মাতে পারতৌ নাও জানো, তবু আজি হাবি ইয়া থাকলো, মাতে পারো। পইলাই যেতা হানতে মি মামার নিঙে কতহান মাতি। ঔদিন আমার দিনে মুক্তাহরণ হান বুলিয়া ঔ মান চেইলাং, যে রাতি এগোপে গোসাম আছিল। ঔ রাসহান চেয়া হদিয়া আমি নিকুদে কত মোর দাদার লগে থাকিয়া দাদাই মাতলো। মীরা হারপাসত তার কাকাতে সাথে সাথে উড়ে হাই সাথে 12টার সময় দৌড়ি। ওখানে নিয়ে যেটা ওদের সাথে দৌড়ে গেলে সিটি জাত থেকে পড়লো। সাথে দৌড় খেয়ে পানা আনতে হাবি ওখানে কিলা মাত্রা ওরা ইয়ারি দিয়া কিতা করে আইলাম। আইয়া তিন হাবিয়া বিয়ান হাম না বসে, তো মোর দিদি আর ঠিক করে না পারে ইয়ারা। আদার আছে হানতে, আদার মধ্যে দিয়া, ভিতরে দিয়া ফিরিয়া গিয়া, এনে করে হুনিয়াই, দিয়া নি করে দেই, ফোন আনা হি। দাদা দিল, তুই বস দিয়ে ফোন করলো। পিছনে সাথে রঞ্জিতা। গ্রন্থালয়হান উন্মোচন দিনহান নিগারি ওহানি নুয়ারিয়াতে ঔদিন উপস্থিত অনা নাগাসিল। নিয়ামপারা মনে অইছে, তার এলা হাবি মনাহারি মে, আর মি কারণ নজর এলা হাবি দিতে আসু, দিতে আসু, কালে কালে মে কাম করে লাগলা। বুঝছো, ওইবার ফোন করে মাতে বিষ্ণুমণি ওর বিজয়াঙ্কর এলা তা কোন কোন মনাহাতা খানি করে লিখিয়া দে, বুলে, মি তে কাম করো, মি লেখানি না পারতো, উদয় তি কাম করো করে তি এলা দে, এলাহান দে, রেকর্ডিং করিয়া মোরে দিয়া পেঠা বুলে দে, সাগর করে রেকর্ডিং করিয়া দে। মোর বেস্ট দাদাগো। আমারও বুলি আমি আছি। যাই হোক, বিয়া বিয়া হুনুরি মোর মনা, আমার ঘরর লগে নিয়ামপা দাদা পিছা আমার ঘরর লগে নিয়ামপা বুলি আমি নিয়া। আমার প্রত্যেক মেম্বারে এবার কিসে কার সঙ্গে তাতে ভাবি মে লিডার কাউলিয়া হয়ে গেল। দেখো, আমি ফোন করে মাত্র দিদি দিদি দাদা, মাত্র থাকি কেন? লাস্টে ও আমার না দে দিদি দেয় বারো মনে হয় মাত্র না। মিলা দে, মিলা দে, না ভাই। বারে বারে তিন হয়। মিলা দে, লিখান খুব বেশি। ইয়ে মাত্র। আইয়া, প্রত্যেকখান যদি কাগজ করিয়া থাইল, যেমন লাইন আখান পাগল দিয়া হারপার, ওয়ার্ড বলতে হারপার, ওয়ার্ড বলতে। যেমন বাবা, তার প্রত্যেক কথা, প্রত্যেক শব্দ, প্রত্যেক লাইনহান মি পাকরলে যে হারপার, যে বিদু গেলে ইয়া তো তারা পাকরতে দুগো ওয়ার্ড হইলে যে হারপার, শব্দ হইলে। তো তার ইয়ে তার প্রতি মোটামুটি পরিচিত মাটি আত্মিক সম্পর্ক। তো সাথে আমি পুরো পয়লা ক্যাসেটগো নিকাললো, দাদার উপহার যে ক্যাসেটগো। মোর বান্ধবী আছিল, মোর দাদা, এই এলাকা শ্রদ্ধাঞ্জলি দিছে। মোর স্কুল আসলে স্কুলে এই রেকর্ডিং করিয়া এলা শ্রদ্ধাঞ্জলি। ও যে উপহার ক্যাসেটগো এলা, দাদা হামেশা দিয়া কিতা করিয়া দাদারও আমি ঘরে গিয়া তারে বঙ্গচন্দ্র শুনতে নাছিলাম তা, যার জন্য আমার লগে নিয়াম পারাইও, এলা টেলাও বা কবিতা কিতাও হামেশা আমি দেখি, আমার সবর বিয়ার যে পার্টিহান আছিল, কিন্তু দাদা গেছিলগা। উবে মি দাদারে দেখে আমার দাদা যেতে, করে লাউ দাদা, মিডিল মিলে আমার দাদা, এই ভাই বাস বাস ও তার পিছে বেদান্ত তাকে বইয়া থাছিল ওখানতে, তো আমাদের হামিও গেল, কোথাও তা পাকড়ে পারা বললো। তো দাদা নিউজ কি জানে, কতিহান হইতো কি জানে, মি এরা হান্দি পার্টিহান হইল না। দিন বুলে আমার ফোন দেয়, এই দে দে বুলে আমার দিলু। দিদি দাদাই দেখলো কথা কি আছে, কথাটা উল্টা পাল্টি আছে বাবু। তো সে তা নিজে গেল গিয়া স্টেজত খাইয়া, তাই জিগে ঠিক বুলিয়া, তাই দিলাম। কিন্তু ও তিনহানর, ওইহানর রেকর্ডিং নেই হতে পারে, 8 তারিখ। ওখানেও আমার দাদা, তার পিছে দে, ও এলাহান দেনার পিছে দে, দাদার কবিতা আবৃত্তি করলো, শিবেন্দ্র কবিতা আবৃত্তি করলো। এ দাদার খবর এখানে এমন ভাবে ইয়ে, ইমে আজি বিয়াও হামেশাই ইমে দাদার এলা ইমে হামেশাই গুনগুনাইয়া থানা হে। উদিন আইয়া দাদারে দেখলাম গা, কি অবস্থা। এই মোর দাদা দিল সব দইও, জেঠিগো স্কুলে দিলিগা, ও তে স্কুল দিন আর নাও গেলি আমি, আমরা না দেখতো, পাউরি বুলে স্কুলে গেলে আর না বিদু, পাউরি বুলে আর তে ওয়াই দি। আমি তেলা তেলা, দাদা নি। হ্যাঁ, দেন না, দিদি। খানি খানি মনে হয় যে তাই। সাধুইতে আশার কলি পড়িল কেলয়া। না সাধুইতে আশার কলি পড়িল কেলয়া। মিছা হারর আশায় মনহান থনা ভুলিয়া। হাহাকারর সুরে মিতে সুরগ মিলেয়া। কত আশা করেছিলু এমন বুঝানির কা, এমন বুঝানির কা। বাসে বাসে মালা ডালে গিথেছিলু ফুল। কাটার ফুল ডালয়া হঙল এ জীবনর ভুল। বাসে বাসে মালা ডালে গিথেছিলু ফুল। কাটার ফুল ডালয়া হঙল এ জীবনর ভুল। লমুল খেলা হাবি হুদালা আতুর তারাহানি। কত ফুল ছিঁড়েছিলু এমন হাজানির কা, এমন হাজানির কা। হুদিন তার শেষ যাত্রা যে ফটো আনলো, আমি লেখা নিয়ে আসি। যেদিন মিতে নাথ বুলিয়া দেখাল দিন। অন্তরা, তার মুখরা পিছে দে, অন্তরা। যেদিন বুলন দিয়া মরে মি বিসারেয়া। মোর হৃদির মেনসেরে চেয়া দেখলু যে আর মোর কোনো দাম নেই। হ্যাঁ, কঠিন, বহুত কঠিন। বুলন দিয়া মরে মি বিসারেয়া, দেখলু যে মোর হৃদির মেনসেরে চেয়া, দেখলু যে মোর কোনো ফাম নেই। তোরে নুংশিবানা, এ জীবনর এ হৃদিগ তোরে দেনা। মোরে নুংশিবানা, আর কোনো দাম নেই। হায়। পানি ধরা দে। এখন তাই পানি। পানি ধরা দে। এবাকাতে নেমন্ত্রণ পাইছি, তাহলে হাদিয়ে ওই 500হান গেছে, আমার আছে আর কি, ক্যাপচার করেছি। লইতেগা হাদিয়ে বুনিয়া, দিদি গরি আছে, তা হাদিহান গা করে। পয়লা মোর জেঠাবা, পয়লা সোয়া মাকু, জেঠাবারে, অন্না কাকা গুলো বারো। জেঠাবা গুনে, জেঠাবা গুনে, আপনি গুলা গুনে। বার্থডে করে, বার্থডে। বাংলাদেশ। শ্রী বিলাসে যাব, সে মোর প্রভাস কান্তি কাকা, গিরকরে, লগে লগে আমার দিনা চার মাহি জীবন কিছু যাকে পানি পিতে হয়ে, ভাড়া লেগে লাগে, আমার মাটি, মানে, ওই আসা। যে যেটা আবিরে, আমি শ্রদ্ধা জানিয়া, বিজয়দা সম্পর্কে খানি পারাই মাতো, দা ফেসবুকে ইয়াম করা সুন্দর যে বাকা লেখলো, ঔবাকাই মি কমেন্ট করলু, আনতা জবর মানে নুঙেই পেইল আর কি। ওরে কমলা যাদব মি প্রায় লেট নাইটে, তা যে সারো বাসি আর থাকি মে হাবিও মাতলা হান। মোর কমেন্ট তা জবর নুঙেই পারলা, নুঙেই পেয়া মোরে ইয়াম পারা থাকা। তার লগে আর তাতে এরে আপু, রামকৃষ্ণ আপু, তারে তুমি মানে ওহান কালি হবে গুলো বিধা, কবু গুলো শিবেন্দ্র লগে বাগিল। ইয়াম পারা দুঃখ লাগে। তে বলে মি আমার পেপারে হাতে বাকা ঘরে ঘরে বিলেইলু, এহান মোর সমাজর সেবাহান বুলিয়া। ওহান বিলাতে পয়সাহানতে আগু বিলা পুরা নেইলা রো, মোর ঘরর কাম বেলিয়া, স্কুটি হালো ঘরে ঘরে বিলেইলু তে, তা হিনপে আমার মালো, হিনপে আমার লতা। মোরেতে নাতি নগ বুলে গো, নাতি নগ মি হাইদে মোর এরিয়া পানা তা বুলে, মি বিলাই কো বিলা, হাইদে বিলাই ইসিয়া খাতায় বিলাই থইল তা। মিও সমাজ সেবাহান করিম বুলিয়া। নে গৃহিণী ওই বারো না দিদি, তিন নরা মানু গো, আপন না হিনতে বুলে। এই, না তো করে বুলিয়া থইয়া তা, কত আন বিলাসেগা বুলো, পরে আটকাসি গরম মানে বুলিয়া। তে নাতি নগ দুঃখ না পিস মি তে মে সমাজ সেবাহান করা দি মনে ইয়া তোর পাঙ্গা খান করি বুলিয়া। তা তি কতি হিনতে আয়া হান করুরি তা। ইমে সারে তা মনে যে তুই কই নোয়া কি থাকা দে। আচ্ছা, আজি ও আপুরো হারিয়া মতো মানে ইয়া পারা মনে দুঃখ লাগে না কি তা যে তার সিন মন লগে ইয়া করলো। ও আনে মি যে কোনো সভা সমিতি হয়তো হাবি কিতা মাত্তাই কি জানে। Me may YouTube channel আ খুলেছু, এগত মোর হাবি সমাজর যত কোনো কালচারে যে পেয়ে আমি উপস্থিত হই, ওহানি তুলিয়া ধরেছু। যেমন আজি দিনে হাবি বিজয় দাদা বাবুরে হারিলাম বুলিয়া দুঃখ করে, কিন্তু তো তার বয়স আর নারো বহুনি বুলে নাও পারতাম না, কিন্তু রে বাকা মি হুনুয়া পারতাম। ওরও পেতো মনর ই হারুয়া হার নাকি। হাবি ওয়ালা বাকা পুতক মনে কর কুম্পেই আছে। সময় আনা মোর বাবারে দেহি বুলে তাতে হেল্পার তো এহানো ডাঙর হেল্পার। তা আমারে ওরে 15 আগস্ট দিনে কিহান মেসেজ আন দেছে, ওতে বা নানি মনে। হাবি আবে কষে মাইতে উনানি মনে নুয়া। এখানে মি মে তানুর প্রতি মোর শ্রদ্ধা জানিয়া, এপিতে ধন্যবাদ, ধন্যবাদ। ধন্যবাদ। আরে, আগরা হাতে নে, হাতে ইউটিউবে সব চালা হাতে। কোরাগা তো সে তো শুনি। দে, দে, ইউটিউব আগর। ওরে, কিনা, কিনা, মি সার্চ করে দিন। ও, দিন, সার্চ, ইয়েস, কিনা না? কবিতা মিউজিক ওয়ান কেন করে দিন। নিকালা দিন, ওখানে নিলে, এরে আজি আর তার শোক সভাহান নাই, এহানা ক্যাপচার হইব, তার না? হ্যাঁ। MW হান। কবিতা music, music one, KMW, first letter, দাদা, এলাকা মানে কোনটা নাই। সামখান থেকে সারা ফুল সামদা দেখা দিয়ে বুঝবা। মাটির নাম হচ্ছে সামদা। এরে সে, এরে, এরে। সামখান দে নেই। না, সামখান দে, এরে, এরে। সামখান খানি দা। খানি হিসেবে ফটো রাখছিল, 15 আগস্ট দিন। মাইক কথা গেতে আপনি পরিষ্কার হবে। না, তাও দিন খানি সাইড মারে মারে তো করলো না। না, আজি, আজি। স্পিকার খাই। তারপর দোয়ান, তারপর গজে দা, 15 আগস্ট কবিতা আহান করিল। আয়ান তার পাতনি লাগে। সভা না, উপস্থিত হাবি সদস্য। বক্তব্য সময় বিজ্ঞান নাই। কারণ বুঝা খালি নিয়ে। তবু মণিকান্ত খালি মাতানি। বাক স্বাধীনতা, অর্থনৈতিক স্বাধীনতা, রাজনৈতিক স্বাধীনতা ইত্যাদি ইত্যাদি ইত্যাদি। আমি আজি যত সারাদিনে আর রাতি আমি চর্চা করি, আমার গুণ কীর্তন, আজি নিংশিং অইয়া, আমারে যে জিগই পুরে, এহানরে আমি খানি হালকা করি আর তা, এহানরে আমি তার গুণ কীর্তি খানি চর্চা করি আর তা। বিশেষ করে রামকৃষ্ণ দারও পরিচিতি আছে, যাই হোক, বিজয় দার ব্যাপারে যাই, মি 89-এ বাইরেত্ত আইলু, তার প্রভাব তার, তো তার লগে মোর সম্পর্কহান ঘনিষ্ঠ নাই, বিশেষ ঘনিষ্ঠ। পয়লা দিনে তার সাংস্কৃতিক বিদ্যা তার প্রোগ্রাম, নিয়ম আমি সাংবাদিক না, এটা বিজয় দার প্রোগ্রাম, ও মনোভাব আমি বাইকে তার ধ্যানে খুব আনন্দ। বাকি যাত্রা পর্যন্ত অ্যাটেন্ড না করতু। এরপরেতে তার আরাক বিখ্যাত জিনিস আহান আছে, আমার মেহেরপুরে কাছাড় আছে, তার জিপ গাড়ি আহান আছে। সবসময় এহান রানকল, জিপ গাড়ি আহান, জিপ গাড়ি আহান তো প্রায় কান্নার পরে। দিন আহান, এই ঘটনা আহান, জিপ গাড়ি না, আমার সাহিত্য পরিষদর প্রেসিডেন্ট, আসাম রাজ্য কমিটির আঞ্চলিক প্রেসিডেন্ট, আশ্রমে উপন্যাস আনলে, উপন্যাস তারে, তারে লেগে আমি উন্মোচন করলাম। কৃষ্ণ চৈত্য, বিষ্ণুপ্রিয়া। তার ড্রাইভার আইলে কইলে আইলে আলাদা আগো, এরপরে তাদের করতে করতে আমার কালাম আমরা করে দিব। যাই হোক, ও আনিয়া গাড়ি বানা আমি আনার পরে, এমন ঘটনা ঘটল, সুশীল কুমার, রামকৃষ্ণ আপু, আছে। আমার দুর্ঘটনা হয়েছিল, কিন্তু গাড়ি বানো, আমার ড্রাইভার, কোনো চিন্তাও না মাতলা, কিসের খবর লইতে সব তার মনে দুঃখে শান্ত করছে। যাই হোক, আমি এর সাথে তার ঘটনা আনি, আর এক ঘটনা আমি জয়েন দিতে কোনো গন্ডগোল আহান হইলে, অন্য সম্প্রদায় হলে, আজকে না 3 দিন হইতে পারে, বাইক চালাতে আপনি তো এরকম তার মনে না তুবাইলে যেমন জিনিস ওখান। তারপর কি অবস্থা হলে আমি আনন্দ কিসে যে আসলে মানে আগুন এরপরে তার সাহিত্যর ব্যাপারেতে তা যে আজি আমার যে সম্পদ আহরণ করেছে, আজি মহত্ব আছে। হঠাৎ গজেতে গায়া যে হাকে আনাতা মিঙাল হান দেনা থাকিয়া বিশ্বের মধ্যে, বিশ্বের মধ্যে তার সীতারানী কাছে আছে মিঙালে আনা। কিন্তু হঠাৎ অকাল প্রয়াণে পতন পড়ে যায়। এখানে আমার জীবনের ক্ষতি হান হইলাম আমি সমাজে। যে তার যে সম্পদ আছে, লাস্ট লেরিকহান যেহান আছিল, কুম্পেই প্রভু তরণী। মি কমেন্ট আনতে না শুরু করেছি। পাকরা রে ইন্টারেস্ট আছে, তার শব্দ যেটা, নিয়াম পারা, হ্যাঁ, প্রাঞ্জল শব্দ, ওটা মনে, ও শব্দটা পেলে আর আগেও আমাদের সাহস আনবারে যে আমি কবিতাহান, ভাষাহান লেখানির আমার নিয়াম পারা দরকার, যে তারাঙ্ক উৎসাহ পেয়া যে আমি আর উচ্চ মানে জানার এসাদে নিয়ে আসি। কিন্তু কমেন্ট বানানোর মাধ্যমে তো লাস্ট তা মরানির আগ মুহূর্ত, কয়েকদিন আগে তার সম্পর্কে তার মোর উদ্দেশ্য হল যে আমি আগে সম্পাদক যে স্মরণিকা, মিও আর পুনরায় চেষ্টা পাচ্ছি তার নিচে আমি আজ স্মরণিকা বাদী হতে আমি আমার যে তার যে মরণ হানরে আমি নাও মরিয়া অমর হইয়া তার স্মৃতিচারণ জীবনে আমি হায়াত দিয়া এহান খালি মোর, তার বাকি যেতা সংগ্রহ করানি তার লেরিক আছে, লেখা, বিভিন্ন লেখা আছে, উহানি আমি সংগ্রহ করিয়া যাতে আমি উহানরে আমার পরিষদর তরফেত্ত উহানি আমি হংকরে পারানি, উহানি তার চিরদিনর আমার খাই দিয়া, এসাদে তার বিজয়দার প্রতিমায় শ্রদ্ধা জানাউরি, বিজয়দারে অমর, আমার হাতে বেরিয়া না বসে, আমার বিরাজমান ইয়া থাকতই চিরদিন। এরপরে দ্বিতীয় আই রামকৃষ্ণদা, তার লগে পরিচয় ইলাংগা মহাসভার যেবাকা আঞ্চলিক কমিটি গঠনর সময়, যাই হোক, উপেক্ষ দাদাই লগে মোর যে পরা শ্রদ্ধা করে। মোরানি কতই, তীর্থ যানার কতই আগে প্রাণ করে উজাড়ি করে দিল। কিন্তু লাস্ট দেহা বার্তা, 2-3 দিন আগে মি আহাসি দাদা শিব মন্দির উবাইয়া সন্ধ্যাকার সময় ভক্তি করলো, আগে মি নাও মাতে, কিন্তু মোরা দেখে তা উবাই, উবাই দাঁড়িয়ে বাবা, আমি তার লাস্ট মুহূর্তে নাই যে তারে মাতা নলু, পিছেদে খবর পেইলু, আমার গাঙর যে পরাণ গিরক, শ্রাদ্ধর দিন, শ্রাদ্ধ রাজকুমার মরে বাজিল, কবি বিজয় বাগাই দাম, আইতে লাগা নিয়ে দেখল, 1 ঘন্টা পরে রামকৃষ্ণ তার খবর আনতে গেল, ও মাঠে গিয়া, প্রভুর ইয়ের মাঝে চরণ দিয়া তাই সাথে করে দেয়। যাই হোক, এসাদে আমার নিবান, মাসিবি, আমার কীর্তি কলা, উহানে আজি চর্চা করিয়া তাদের আমার মনর যে খানি অমর সান্ত্বনা আমি করিয়া। এরপরে আমার কালাসেনা, রঞ্জিত সিংহ, এরকম লাগে হয়তো পরিচয় হতো, সম্পর্ক আর নেই, তা কবি সাহিত্যিক আলো, লেখক আছে। তারও যে আজি আমার তিনগো যে যাত্রা করেছি, করিয়া যে আজি প্রভুর দরিয়ার মাঝে গিয়া আমি ফাটাগা লেসি করিয়া, এহানি মোর ব্যক্তিগত কামনা আমি। বিজয়দার লগে মোরতা পরিচয় মেবি 29-র পিছেদে অইতই। 2009-র পিছেদে অইতই, কারণ মি 2007-এ কিতা লেখালেখি আরম্ভ করলু। তার পিছেদে তো কাঞ্চনদাই মোরে কথা মাতেছিল যে বিজয়দা যে সাথে, তার মানে আগে বাংলা সিনেমা চান্স পাসে। সেটা কাঞ্চনদাই মোরে মাতেছিল। কিন্তু কি মি খালকরলু, বিজয়দার মানে চানা মনে করে। মাতলো না, যে সাথে আমার সাহিত্যিক আবার চান্স পাসে। চানা মনে। মিটিংয়ে বললাম যে গেল দেখাই। কিন্তু মি তারে মানে ঠিক যেবাকাই দেখলু, বুঝলা, ফিল হইতা সিনেমা দিবা আগে, মাথা ফিল হইতা। সবসময়। তারে গল্প এত ভালো লাগে, এত মানে আটের উঠে মনে সবসময় মানে ফিরাদার হয়ে যাবে। সাহিত্যিক আগে সাথে তারপরে সবসময় ফিল করলো আর কি। বারো আমার তো গান স্টোরি আনিছি, মানে, স্টোরি আনলো, এই রিলেটেড করে দিলাম। সাথে সুয়াগ ওই, সুয়াগ ওই, বাবা ওই, দুনিয়া বাবা এটা। সুয়াগ ওই মানে, কোজে দিচ্ছি, মানে, ইয়ে চাঁদা করে দে। আনতে বাবু বই আন করে দা, তো বাবা কিতা চাঁদা করে দে। এই সুয়াগ ওই মাঝে, বাবা ওদের তারাও বাচ্চা বুঝতাম আমি। এই যে বাবা ওই মাঝে, উড়ে যে উড়ে, উড়ে ধ্রুব তারা উড়ে, উড়ে যায় তোর মানে, বাবা। মানে উড়ে, উড়ে হে তারা উড়ে যায় তোর মানে বুড়িমা। উড়ে আমার বুড়া বাসায় মানে, তার মানে সুয়াগ ওই মাঝে মারা যায়, তাকে উড়ে উড়ে যায়। কিন্তু বাবু সুয়াগ ওই মাঝে, বাবা, তুই যে বাবা, তো ওইতে, তুই চন্দ্র বই। সুয়াগ ওই মাঝে, বাবা বলে। তুই যে বাবা দই তুই চন্দ্র বই, তাইলে তুই সবসময় চন্দ্র বই, চন্দ্র বই। কারণ বই তাতে নিয়ম চুরি ধারণ ধারণ নদী। আর চন্দ্র বই, তাইলে তো চন্দ্র বই সবসময় তোর লগে, তোর বাবা তো, তুই বাবা তো বুঝে তা, সুয়াগ ওই বাবা বলে মাঝে। কিন্তু নিয়ে আমার রিলেটিভ আমার, এই কাজে আমার নিজে। তার এই দৌ লাইন ওরা, দৌ আছে, আমার লগে নেই। কিন্তু মি এসাদে ফিল করুরি, যে তা আমার সমাজর, তার আগনা গই, তার চন্দ্র গই এটা, আমার সমাজ। যাতে যেবাকা আমি চন্দ্র দেখতাম নাই, তারে ফিল অইতই। এতা ফিল করতাম, তার বহুত কাদা আছে, তার বহুত কাদা আছে, মানে ফিল করতে। তো লাস্টে আমার কাছে মিটিং আর নদী দিয়ে যেবাকা আমেরিকানি দাদা দিল, তার লাস্ট মতা মানে আছিল। তা মাতলো যে, সনেটহান, মি তার আঙ্গুল, সনেট লাগে, সালে তার, মানে, হিকাইলো আর কি। 2 সেকেন্ড হইল, মানে, হিকাইলো, স্যার, মি পিনে হওয়া পেইলু আর কি। সে তা আর আগে যায়, তা আবৃত্তি করে। আবৃত্তি করে মানে, মানে, বহুত ভালো কবিতা। বারো মনে মন যায়, তার মধ্যে আবৃত্তি করে, আমি মানে বহুত, মানে, বাংলা যে আবার, হ্যাঁ, সাধু। আমি হারৌ অইরি আর কি, মানে। আর সাথে মাতি, মানে, আজি তার নিয়ে আমার দুঃখ করি। তার বহুত 64 ইয়ার্স তার গান আমি, মানে, অ্যাকসেপ্ট করে না পারো। যেভাবে করলাম, আমি দুঃখ আনলাই, আমি প্রকাশ না করবো দুঃখ আন। তার জন্য আমি মাদানে ফোন করলো, মানে, দুঃখ পেতে। কিন্তু আজি যে শোক সভা আনলাই, মি কইলা তুই যেমনি মি মিটিং আন হারপেইতু, মি শিবেন্দ্র দাদা মাতেছু, রিপ্লাই না দিছু কিন্তু। কিন্তু মি 100% দিতে মনে হয় না। মি আইলু, তাই মি আইলু মি। তে আমার আমি প্রণাম। এবাকা আমার সাহিত্য পরিষদর মেহেরপুর এরিয়ার সাধারণ সম্পাদক রঘুনাথ সিংহ গিরকে বা সংক্ষিপ্ত কথা আমার। আজিকার এ শোকসভা এহানর সভাপতি গিরক বারো ডায়াসের উপর মোর শ্রদ্ধেয় বাবা প্রসন্ন সিংহ বারো আহেরেসি ফুলদেসি যেতা হাবি সাহিত্যপ্রেমী। মি বিজয় কাকারে, মানে, এসাদে মাতিল ভাষা না পাউরি কাকারে লো। কাকার লেখা পেইলে হারৌ আহান অইল। কাকার এলা হুনলে হারৌ আহান অইল। আমার ঘরর হাব্বি মেম্বার কাকারে লই আরাক জগৎ আহান আমার। ইমে কাকার দৌনার বৌপানাত যে মি দেহুরি আস্তা বিয়ানহান বাবার অবস্থা মি ডরপিয়া আছিলু যে বাবা নেই নাকি হান আহান। যে ননস্টপ কাদের, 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 ফামানাত পড়েছেগা, মি ডরপিয়া আছু, বাবার তা, আমি এ বাবারে লই মি দাদানি লাগতু। এসারে ডর আহান পেয়া আছিলু। মি স্কুলে যিতু বা না যিতু এসারে ইহান আছিলু। বাবারে, আর বুঝাই উবাকা বাবারে মি বুঝানি জানার কোনো মানে মোর মানে কানা নাই তো এবারও জানা নাম কিসাদে যেমন না পারলু। আনতে আজিকার দিনে কাকারে শত শত নমন। কাকারে নিংসিং অনার খুত্তলহান হিসাবে কাকার লেংকরা হুকাং এলাহানর মি দেনার চেষ্টা করতু। কাকার শুরুতা কাকাই যেহান লিখেছে ওটা কোন ইহান বাকা ছিল সেই আর ইহান যে কোনো এলা দৌড়িব না গই। তবে মি কাকারে আজি নিংসিং অয়া থানতে হাবিয়ে তারে শ্রদ্ধা নিবেদন করিয়ার হানতে মি ও ইহানা চান্স উহানাত মি খানি শ্রদ্ধা নিবেদন হান মোর এলার সুরে মি দেনা মনা। জোনাকহানো এবাকাতে অয়া দূরে হাতে হাতে যারগা উরে আলোয়া তেরা হাবি আশাতে অইলাম বিদায় মাতে মাতে আহিস নে বারো আলোয়া। জোনাকহানো এবাকাতে অইলা দূরে হাতে হাতে। যেদিন মিতে না বেলিয়াটি পাঞ্জিনা জিতুগা অচিন মালেমে, জিতুগা অচিন মালেমে। ঔদিনও কি এলা মোর এ সুরর বেলা আইতই তোমার নিংসিঙে। যেদিন মি তেনা বেলিয়া টেইপাং জিনা জিতৌগা অচিন মালেমে, জিতৌগা অচিন মালেমে। ঔদিনৌ কি এলা মোর এ সুরর বেলা আইতই তোমার নিংসিঙে। বারো নুয়া এলা সুরে করতো হারৌ মি তোমারে, আয়ো বানা পেয়া মোরে, বানা দিও মোর এলারে। জুনাকহানৌ এবাকাতে অয়া দূরে হাতে হাতে। ধন্যবাদ কাকার গিরকর এ এলা। তার মি যত শিল্পী আছি সমাজর, মি এহানেই ইচ্ছা করতৌ কাকার এ অমূল্য সম্পদ যেতা আমার কাছ দিয়া গেছেগা, এতারে সংরক্ষণ করানি আমার দায়িত্বহান, এহানর চেষ্টা করানিকা বুলিয়া মি হাবিরাং অনুরোধ করুরি, বারো এহান মাঝে মোর কাকার প্রতি নিংহান শ্রদ্ধাহান। আমার পরবর্তী এজেন্ডা মানু অবস্থা। অবস্থা। হয়। অবস্থা কথা করানি না লাগে। তারও মি সভাপতি হিসাবে মোর লাস্ট কথা মি মাতুরি। আজি রাম কিছুটা কাট করিয়া, আজিকার সভাহানর শেষ মুহূর্ত কথা আমি মাততে যাব না। আজিকার যে অনুষ্ঠান অর, লোহারপোয়া রঞ্জিত সিংহ, ভগতপুরর রামকৃষ্ণ সিংহ, ভগতপুর রোডর বিজয় কুমার সিংহ। রঞ্জিত কুমার সিংহ সম্পর্কে যেতা আমার কাঞ্চনে যা মাতে গেল, উহানি মি স্মরণ করিয়া তারপরে মি শ্রদ্ধা কাত করলু। তে মি ভগতপুরে আহানির পরে এ গাঙর মুরব্বী বুলাইয়া পরে রামকৃষ্ণ সিংহ গিরক, তারও পরিচয় অইল। পরিচয় অনার পরে তারও অনেক সময় দেখা, তার বন্ধু, তার বাবা, তার মানে কাম আহে। এসার করতে করতে আমার মন্দির কমিটির সভা, তাও আহে, তা অ্যাক্টিভ মেম্বার বা আগেও তা মন্দির কমিটির সম্পাদকই আছে। তা সম্পাদক অইয়া থাকার সময় মন্দিরর শৃঙ্খলা খুব হবা বুঝলে আমি বুঝা গেলুগা। তে সভার বুঝনে করে আমি কি আর মানু এত মানে active but aggressive. কাম আহান করলে উহান তারা, উহান করানি লাগতো, ও বাবু তারা আছে। তে এসার করে ওরে আমি অনেক কালেকশন করলাম। মহাসভা ওরে সম্পর্ক করলাম, বারে সাউরাপুর সম্পর্কে এটা বা অন্যান্য ব্যাপার। মোর তা মনে রাখছিল, তা না হাবি দায়িত্ব নাই কই, কিন্তু তা মোর লক্ষ্য, তা মোর লক্ষ্য। মানে, ইয়ে করে, আমি বহুদিন ধরে আজি আমার দাদাই বলে, আমি ক্যাপ্টেন হতে পারি না। তাহলে বলেন, কি হতে? তাহলে হারৌ উঠি না। আমি তারা কিতা করে আমি একদম খুব অ্যাক্টিভ হইয়া কাজ চলে যায়। যাই হোক, মানুষ জানি কি করে। তারা এর সামাজিক চিন্তা, তার নিজে অনুভব করে, এহানতে মি তারাং তো দিয়া দিবা। বা যে কোনো তার দিলে, ওটা ইয়া সুবিধা আমার বিশ্বজিৎ, তার মহাসভা, তারা মাতে, তাও তার বলে। তাহলে তারা মানুষ আছে, যাই হোক, তার সহমতিতে সৎস্বামী হইয়া গেলে অনেক। যে স্বাভাবিক আমার চিন্তা, তার আত্মার উপর সৎ পথ দিতে হওয়া আমার স্বস্তি আর। এর ভিতরেও আরেক চিন্তা আমার করেন যে তা যে বাবা, তানু যে বাবা কার গেলা। ওই তার স্বাস্থ্য আমার দুর্বল না ছিল, বল। ও স্বাস্থ্য যৌবন আছে উহান, ও যাত্রা করানি উহান। ঠিক না, স্যার। আমার ঠিক না। উহান ও জিনাল ভালা লাগে। আমার আইতাতি জিনা আর থাইতই লগে বৈষয়িক জিনা নানা থানা থাকে। যাই হোক, এহানি মাত্র তাগরে আমি মোর শ্রদ্ধা জানাউরি। এবাকা আমার সাহিত্যিক, কবি, সাহিত্যিক, গীতিকার, নাট্যকার বীর কুমার সম্পর্কে নিজে বীর কুমার সম্পর্কে তারে তো আমি চিনেছু যেবাকা আমি কলেজে পাকলাম। বা স্টুডেন্ট ইউনিয়ন এবাকা কনফারেন্স কিতা অইলে আমার নেহরু হাইস্কুল তার নাটক কিতা তা দিল। তে ও সময় নাটকটা দিল, মি তে বাইরে আসু না, মি আমি নাটক দিতাম। অনেকে মানতা, ওই তে আসল অভিনেতা, এবার অভিনেতা। উসান প্রশ্ন করতে মি শুনেছিল। তে এপিয়া ইয়া, যেবাকা তারে বিজয় বুলে তারে, তার সাহিত্য কিতা কবিতা লেখে। ও বিজয় বুলে তুমি হানা বাসু, তবু পিছে গিয়া, যাই হোক, তার যেটা লেখা, এবং আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য এহানরে, তা পর্যায়ে আনার কথা, উপরে দেখ নেই, তার লেখা, যে কোনো লেখা, গর্বে। চিন্তাধারা, এ কথা চিন্তা, কতটুকু উন্নত কথা। সাহিত্যের মাধ্যমে আমার সাহিত্যে প্রকাশ আছে। লগে আর কোয়া মাত্রে, কুঙ্গতি তোর কিহান নাংহান, বিচারানির কিহান কামহান, যেগ নাগই ঔগ খাইলেই আজিকালি পেটেই দামহান। অতএব আমার বর্তমান যুগত আর্টিফিশিয়াল কি যেটা সৌরভ যা, ওয়ানোর দাম যে আমার জীবনে পড়ে, ওয়ানের কথা আমি তার মাথায় গেছে। তে কত উন্নত, একটা ধারণা হয়তো ইংলিশ হোক, বাংলা হোক, অসমীয়া হোক, বা অন্য এটা আমি কি আছে। তে আমার এটা আমি জানি, তে এখন আমি না। তে হাবি, পাথুম্পা ফল থাতাইয়, যে গাজারে যতন নিয়াম। হিলর উরাও থাতাইয়, ও এর ছোট নিয়াম। কত রসাত্মক কথা। এই কথাটা। আটুম্পা ফল থাতাইয়, যে গাজারে যতন নিয়াম। যে গাজারে ফল না, আটুম্পা ফল নিয়াম। ও বুঝারি, হিলর বাক, পুরা কথা। তা কত সুন্দর কথা। এটা আমার কাছে কত সুন্দর আছে। যাই হোক, নিয়াম, আমার ঘর, আমার প্রভাত দা, তাতে ডাঙর সাহিত্য, তাও ডাঙর সাহিত্য আরো আমার তা মনে আছে। এবার আমি এরেই মারবো, মনে করে মারবো। তো এবাকা আমি বিজয় সিংহর লেখা মতো তার সঙ্গে আমি লিখালা পারতাম না। তার সঙ্গে আমি ওই জায়গায় আমি লিখালা পারতাম না। ওয়ানিটা আসল শ্রদ্ধা। হাই কথা, ও চিন্তা আমার সম্পাদক, সাহিত্য সম্পাদক আছে, আমি ওয়ান করানো উচিত। যে এটা বলি আমার পরবর্তী যে এজেন্ডাগো, আমি হাবিগির স্মরণে 1 মিনিট আহান আমি মৌন অবস্থান করানো উচিত। তারা হাবিগির অনুরোধ করে আমি বাড়ি বইখানি আমার এবং আমার সাহিত্য পরিষদর সম্পাদক গিরকরে আমি ধন্যবাদ, তোমার ঘরে আছো। বিভিন্ন সময়ে বিভিন্ন উপস্থাপনা আছে। সময় আমি চিন্তা করেছি, চিন্তা করেছি, বিয়ানর চিন্তা করেছি যে 12টা কিতার কিহান চিন্তা করেছি, কিসাদে কি হবে নাকি তারা ডাকে নিশ্চয়ই মানে সার্থক। যতগুলো ডাহানি তত আসছি এবং বিশেষ করে আমার ফেসবুক, আমাদের ফেসবুকে মোটামুটি কবিতা চারিহান পাঁচহান নিকুলি, কবিতা চারিহান পাঁচহান নিকুলি এবং মোটামুটি মানে কি, আমার ব্যক্ত করে ত্রিপুরা বা আসামর বিভিন্ন খণ্ডে বিভিন্ন কবি সাহিত্যিকে কোনো বই মানে না রেখেছি যে আমার দাদার বিভিন্ন সময় যে বিশেষ করে আর কি যেটা ফটো নিকুলেছে আর কি, সোশ্যাল মিডিয়া যেটা সে আছে, সেটা হাফ দিল হাবি উঠে আর কি। যেগই যেবাদে পাসি উপদে, মানে বিজয়দার উপদে। মানে পুরো মোটামুটি দিয়াক দিনে পুরা আমার সোশ্যাল মিডিয়া বিজয়দার মানে শেয়ার আছে পুরা। ও পরিপ্রেক্ষিতে আমি আমার যত সাহিত্য পরিষদর রাজ্যিক কমিটির সদস্য, ও হিসাবে আমার নিয়মর যেহান করানি লাগে, ও করানিহান, করানির ব্যাপারে আমি পারমিশন লওয়া লাগে, তাতে যথেষ্ট পারমিশন লওয়া লইব। পারমিশন আজিকালি আমি করানি লাগে, যদিও আজি আর এক মিটিং আমার সাহিত্য পরিষদের মিটিং আছে, থানা সত্ত্বেও ওখানে আমি পারমিশন করছি। আমরা হুপুই দিয়ে, আমি একটি করি, আমরা হুপুই জানানো হয় আর কি। কিন্তু সাথে এই প্রবাসদার আমি তো এই করলু, আমার নিমন্ত্রণে তাহলে করতে করতে হাত দিয়ে দিয়া লই করিয়া, পিছনে বারো হোয়াটসঅ্যাপে নিয়ে হাত দিয়ে বারো দেখলাম। আমি বিচার আমি পিছনে ফোনে করলু, পিছনে বারো হোয়াটসঅ্যাপে নিয়ে আমি মনিকার পরে ডাইরেক্ট আমি ফোনে বলে মানে মাঝে মাঝে যে আমি সময় ধরে মাঝে দিলাম। এখানোর বাহিরে আজিকার সভাত উপস্থিত হইয়া আমার সভাপতি গিরকরে আরম্ভ করে, সময় রাষ্ট্র, কবিতা এবং রাজেশ, এতে হাব্বিগত মানে যেটা বক্তব্য থইলা, ওটা আমি যদি রেকর্ড করি, আমি একটা সভা মিটিং আন করে পারবো। ওখান নিশ্চয়ই আমার হাবিও মোটামুটি কলম ধরে পুরোটা আসি আনতে। মানে আজিকার সভা আমরা কেন্দ্র করে যদি কোনো কলম আনতে, নিশ্চয়ই সভা, প্রবন্ধ সভা কি কিন্তু এবং আজিকার সভাত বিশেষ করে হাব্বি, যেহেতু হাব্বি বিয়ার কথা মাতলা, হাব্বি এলাহান নিশ্চয়, মানে বিলানি নিশ্চয়, একেবারে রত্নজিতে সুখ করে নোয়ারিয়াও যাতে যে চেষ্টা করানির যেহান মানসিকতা না হাসু হান, কিন্তু মিলাই বারো যাতে ইয়াতে নিকালো, আমি কম না হয়। আমরা এটা আহিলে ইথু, বিজয় জানে না। বিজয় জানে, সাহস মন পারলো যে যাতে ইয়াতে চেষ্টা করানি, ইয়ে, কম না হয়। ধন্যবাদ জানাবি এবং ধন্যবাদ জানানির লগে লগে আমি বিজয়দার যেহেতু 23 তারিখে তার গোটাই আছে, আমি যেগই যেতা পারি, যেমন বাংলা তোর ইয়ারিহান আসিল তাই। তখন যখন বাংলাতে আরম্ভ করেছিল, এরকম আমার সাহিত্য পরিষদের বিভিন্ন সংস্থার সদস্য আছি। 23 তারিখে যেহেতু জিতেগা, আমি যদি 23 তারিখে জিতেগা মানে? 23 তারিখে। নবদ্বীপে। নবদ্বীপে। অফিস শ্রাদ্ধ করে দেবে। হ্যাঁ। জায়গা ও, আমি এটা কথা। না। ওটার আগে আমি যেমন আমি তো পলেম গুলি আছে। হ্যাঁ, পলেম গুলি আছে। আমি সাংগঠনিকভাবে জিতেগা, এটা ব্যক্তিগতভাবে জিতেগা। 22 তারিখর ভিতরে পারিয়ার যেহানি যে পারিল, আজি 20 তারিখ, 21, 22, 2 দিন আছে আর। 2 দিনকার ভিতরে আমি 23 তারিখ, না? 23 তারিখ। এপ্রিলে আমি ধরিল হান, আমি অর্গানাইজ করতে আমি করানি মনাছিলাং, মহান না পড়ে। আমি মানে পয়লাতেই বাকি। ওখানে শিবেনে যে মাতলাম, আমি সমিত একটা উপরে নিয়ে পড়লাম, কিন্তু গিরকর কামে কোনো মতে উদ্ধার করো। হ্যাঁ, আজি দিলে, মিটিং। সভাপতি গিরকর ইয়াত না। আজি যে প্রস্তাব দুহান, আমার বিজয় দা, তার নির্দেশনী কারণ হংকরানি। এহান যেহেতু আমার সাহিত্য পরিষদ আসাম রাজ্যিক কমিটির মিটিংএ আইলেও, যেমন প্রস্তাব আহান অইল, এহান দায়িত্বহান পালন, মেহেরপুর আঞ্চলিক কমিটি পালন করা, উহান অইলে আরাকউ হবাই নিংকরুরি, কারণ অইলে তাই কর্তব্য তোলা, পয়লা গর্ব, যে গান। আনতে গরু অতি আমি এ সম্মানে আনি আর। 3 দিন, 6 বছর, 8 দিনও কইয়া হবে।